بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، މަގޭ ސުވާލަކީ ޕްރޮގްރާމުގެ ދެވަނަ އެޕިސޯޑާއެކު އަޅުގަނޑު ފަޚުރު ހުސެން އަދި އަޅުގަނޑުގެ ޝޭޚް މުޙައްމަދު އިބްރާހިމް މި ބައްދަލުކޮށްލީ މިރޭ މި ޕްރޮގްރާމް ދުރުން ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް އިސްލާމީ ސަލާމުން އަޅުގަނޑު ސަލާމް ރައްދުކުރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގެ ފުރަތަމަ އެޕިސޯޑް މިހާރު ވާނީ ކުރިއަށް ގެންގޮއްސަ. މި އެޕިސޯޑުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ސުވާލުތަކެއް ލިބިފައިވޭ. އަދި މި އެޕިސޯޑުގަ އަޅުގަނޑުމެން ސުވާލުތައް ގޫގުލް މީޓުގެ، ގޫގުލް ޗެޓްގެ ޒަރީޢާއިން ބައިވެރިންނަށް ހިއްސާކުރުމުގެ ފުރުސަތު ވާނީ ދެވިފަ. އޭގެ ފަހުގަ އަޅުގަނޑުމެން ގޫގުލް ފޯމެއް މެދުވެރިކޮށް، ޕްރޮގްރާމުގަ ކުރަން ބޭނުންވާ ސުވާލުތައް، ކުރައްވަން ބޭނުންވާ ސުވާލުތައް ކުރުމުގެ ފުރުސަތު ބައިވެރިންނަށް ދެވިފަ ވާނެ. މިގޮތުން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ސުވާލުތަކެއް ލިބިފަ އެބަވޭ މިހާތަނަށް އައިރު. ވަގުތު އޮތް މިންވަރަކުން ހުރިހާ ބޭފުޅުންގެ ސުވާލުތަކަށްވެސް ޖަވާބު ދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން ގެންދާނެ ވާހަކަ ދަންނަވާލަން. އާދެ، ކުރިން ރޭކެސް އެއްފަދައިން މިރޭވެސް އަޅުގަނޑުމެން މައުޟޫޢެއް އިޚްތިޔާރުކޮށްފަ އެބަވޭ. އެއީ ހަމަ ޠަހާރަތުގެ ތެރެއިން އަޅުގަނޑުމެން މިރޭ ޝޭޚާއެކު ވާހަކަކޮޅެއް ދައްކާލާނީ، ވާހަކަކޮޅެއް ހުށަހަޅާ ދޭނީ ޠަހާރަތުގެ މައުޟޫޢުގެ ތެރެއިން ނަޖިސް ތަކެތީގެ މައުޟޫޢުގަ. އައްސަލާމު ޢަލައިކުމް. وعليكم السلام ورحمة الله وبركاته. ޝޭޚް، ކުރީރޭގަ އަޅުގަނޑުމެން ފެނުގެ ބައިތަކަށް ގޮއްސަ ވާނެ. މިރޭ މި ނަޖިސް ތަކެތީގެ މައުޟޫޢުގަ އެންމެ ފުރަތަމަ މި ނަޖިސް ތަކެއްޗޭ ބުނީމާ، އަސްލު ހަގީގަތުގަ ޝަރުޢީ އިސްތިލާހުގަ ކޮބާތޯ މި ނަޖިސް ތަކެއްޗަކީ؟ ނަޖިސް ތަކެތީގެ ކުރު ތަޢާރަފެއް ދެއްވަފާނަންތަ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ނަޖިސް ތަކެއްޗޭ މި ބުނެވެނީ އިސްލާމީ ޝަރީޢަތުގަ އެއިން ޠާހިރުވުމަށް ނުވަތަ އެއިން އެއްޗެއް ގައިގަ ޖެހިއްޖެ ކަމުގަ ވާނަމަ، އެ ދޮވެ ޠާހިރު ކުރުމަށް އިސްލާމީ ޝަރީޢަތް އަމުރު ކުރައްވާފައިވާ ކޮންމެ އެއްޗެއް. އެއީ ނަޖިސް ތަކެތި. ދެން އެ ތަކެތީގެ ބައެއް ތަކެތި ހިމަނުއްވާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިސްޓެއް ބަޔާން ކޮށްދެއްވާފަ އެބަވޭ ކީރިތި ޤުރުއާނުގަ. އެކަލާނގެ ވަޙީ ކުރައްވަނީ، قل ما أجد فيما أوحي إلي محرما على طاعم يطعمه إلا أن يكون ميتة أو دما مسفوحا أو لحم خنزير. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައެއް ތަކެތި، އަދި މި ތަކެތި މީ ހަގީގަތުގަ ނަޖިސް ތަކެތީގެ އަސްލު ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވޭ. މި ތަކެތި ބަޔާން ކުރައްވާފަ މިވަނީ. އެންމެ ފުރަތަމަ އެކަލާނގެ ބަޔާން ކުރައްވަނީ الميتة. ޒަބަޙަ ކުރުމަކާ ނުލާ މަރުވެފައިވާ ތަކެތި. ދިވެހި ތަރުޖަމާތަކުގަ އައިސްފަ މި ހުންނަނީ މުޅަތަކެތި. މުޅަތަކެތީގެ ނަމުގަ. ދެން މުޅަތަކެއްޗޭ ބުނީމާ ބައެއް ބޭފުޅުންނަށް ހީވެދާނެ އެއީ ކުނިވެފަ ހުންނަ ތަކެއްޗޭ. އާދެ، އާދެ. އެ ކުނިވެފަ ހުންނަ ތަކެއްޗެއް ނޫން. އެތާނގަ މުރާދަކީ އެއީ ޒަބަޙަ ކުރުމަކާ ނުލާ ޠަބީޢީ މަރަކުން ނުވަތަ އެނޫން ވެސް ގޮތަކުން މަރުވެފަ ވާ ތަކެތި. އެ ތަކެއްޗަށް މި ކިޔަނީ މައިތާ. ބައެއްވެސް ދެއްތޯ ޝޭޚް މިހާރު ބައެއް ދިވެހިން އެއްކަ ތަންކޮޅެއް ރޭގަނޑު ކައްކާ ބައި، އަނެއް މި ހެނދުނު ގަޑީގެ މުޅަ ބަތޭ މުޅަ އެއްޗެއްގެ ގޮތުގަ. ދެން އަސްލު އެ މިއަކަށް ނުވަންނާނެ. އެ ނުވަންނާނެ މިތަނަކަށް، މައިތާގެ ތެރެއަކަށް ނުވަންނާނެ. މައިތާ މި ކިޔަނީ ޒަބަޙަ ކުރުމަކާ ނުލާ މަރުވެފައިވާ ތަކެއްޗަށް މި ކިޔަނީ މައިތާ. އެހެންވީމާ އެ ނަޖިސް އެއްޗެއް ގޮތުގައި ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ، فإنه رجس، މި ތަކެއްޗަކީ އެ ނަޖިހޭ ﷲ ބަޔާން ކުރައްވާފައި ވަނީ. ދެން މައިތާއަކީ، މައިތާގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން އާޔަތެއްގަ އެބަ ހިމަނުއްވާ، އަދި އެހެން އެއްޗިހިތަކެއް ވެސް އެބަ ހިމަނުއްވާ. އެއީ، حرمت عليكم الميتة والدم ولحم الخنزير وما أهل به لغير الله والمنخنقة والموقوذة والمتردية والنطيحة وما أكل السبع إلا ما ذكيتم وما ذبح على النصب. މި ތަކެތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ މައިތާގެ ތެރޭގަ. އެއީ، المتردية، އެއީ މަތީ އުސްތަނަކުން ވެއްޓި މަރުވާ ޖަނަވާރު. ހަމަ އެފަދައިން الموقوذة، ބަރު އެއްޗަކުން ޖަހާ މަރާލެވޭ ޖަނަވާރު. والنطيحة، ދަޅުން ޖަހާ، އެއް ޖަނަވާރު އަނެއް ޖަނަވާރާ ދަޅުން ޖަހާ މަރުވާ ޖަނަވާރު. ހަމަ އެފަދައިން وما أكل السبع، މިނިކާ ޖަނަވާރެއް އެއްބައި ކައިފަ މި އޮންނަ ޖަނަވާރު. وما ذبح على النصب، އަދި ބުދަކަށް ޤުރުބާން ކުރެވިފައިވާ ޖަނަވާރު. މި ހުރިހާ ތަކެއްޗެއް މި ހިމެނެނީ މައިތާގެ ތެރޭގަ. އެއީ މަރުވެފަވާ، ޒަބަހަ ކުރުމަކާ ނުލާ، ޝަރުޢީ ގޮތުން ޒަބަހަ ކުރުމަކާ ނުލާ މަރުވެފަވާ ތަކެތީގެ ތެރޭގަ، އެއީ ނަޖިސް ތަކެތި، ނަޖިސް ތަކެތީގެ ތެރޭގަ އެ ތަކެތި ހިމެނިގެން މިދަނީ. ހަމަ އެފަދައިން މަސްކެވޭ ޖަނަވާރެއް ދިރިހުއްޓަ އޭގެން ވަކިކޮށްލެވޭ ބައިވެސް ހިމެނިގެން ދާނީ މައިތާގެ ތެރޭގަ. އެ މުޅަތަކެތީގެ ތެރޭގަ ނުވަތަ އެގޮތަށް ޒަބަހަ ކުރުމަކާ ނުލާ މަރުވެފަވާ ތަކެތީގެ ޙުކުމުގަ އެ ހިމެނިގެން ދާނީ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ، "ما قطع من البهيمة وهي حية فهو ميت." މަސްކެވޭ ޖަނަވާރެއް އޭތި ދިރިހުއްޓަ އޭގެން ކަނޑާލެވޭ މަސްކޮޅު އެއީ މަރުވެފަވާ އެއްޗެއްގެ ޙުކުމުގައި އޭތި ދާނީ. އެހެންމަ އެވެސް ވާނީ ނަޖިސް އެއްޗެއްގެ ތެރޭގަ، ނަޖިސް ބައިގެ ތެރޭގަ. ކުރުކުރުކޮށް މި ބަޔާން ކުރެވިގެން މި ދަނީ. ދެން މަރުވެފަވާ ތަކެތީގެ ތެރެއިން ދޭއްޗެއް އެބަ އިސްތިސްނާވޭ އެބަ. ދޭއްޗެއް އިސްތިސްނާވޭ އެބަ އިސްލާމީ ޝަރީޢަތުގަ. ދޭއްޗެއް އިސްތިސްނާ ކުރައްވާފަ ވަނީ މަރުވެފަވާ ތަކެތީގެ ތެރެއިން އެއީ ނަޖިސް ނޫން ކަމަށް އެއީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފައި، "أحلت لنا الميتتان والدمان." އަހަރެމެންނަށް ވަނީ ޙަލާލު ކުރެވިފައޭ މަރުވެފަވާ ދޭއްޗެއް އަދި ދެ ލެޔެއް. މަރުވެފަވާ ދޭއްޗަކާ ދެ ލެޔެއް ވަނީ ޙަލާލު ކުރެވިފައޭ. "أما الميتتان"، އެ މަރުވެފަވާ ދޭތި ދަންނައޭ، "فالحوت والجراد." އެއީ ގޮށްފުޅަނގާ ކަނޑުގެ މަހާ. ކަނޑުގެ މަހާ ގޮށްފުޅަނގާ އެ މަރުވެފަ ވިޔަސް އެ ނަޖިހެއް ނުވާނެ. އޭގެ މަސް ކެއުން ހުއްދަ. އޭތި މައްސަލައެއް ނޫން އެއީކީ، އެ ނަޖިހަކަށް ނުވާނެ، އެ މައިތާގެ ތެރެއަކަށް އޭތި ނުވަންނާނެ. "وأما الدمان"، ދެން ދެ ލޭ، ހުއްދަ ކުރެވިގެންވާ ދެ ލޭ، ކެއުން ހުއްދަ. ނަޖިހެއް ނޫން. ދެ ލެޔަކީ "والكبد والطحال"، އެއީ މޭގަނޑާ ހުންކޮށްޓެއް. މޭގަނޑާ ހުންކޮށި. އެ ދޭތި އެއީ ލޭގެ ތެރެއިން ހުއްދަ ކުރެވުނު ދޭތި އެއީ. އެހެންމަ ދެން ދެވަނައަށް މި އަންނަނީ ނަޖިސް ތަކެތީގެ ތެރޭގެ ލޭ. ލޭ ބުނީމާ މި ދޭހަ މިވަނީ އެއީ އޮހޮރި އޮހޮރި އޮންނަ ލޭ. ޒަބަހަ ކުރެވޭ ޖަނަވާރުން އޮހޮރި އޮހޮރި އޮންނަ ލެޔާ، ޙައިޟުގެ ލެޔާ، ނިފާސްގެ ލެޔާ އެ ނަޖިސް. ޒަބަހަ ކުރެވޭ ޖަނަވާރުން އޮހޮރި އޮހޮރި އޮންނަ ލެޔާ، ދެންމެ ކުރިން ކިޔުނު އާޔަތުގަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރަނީ، "أو دما مسفوحا"، އޮހޮރި އޮހޮރި އޮންނަ ލޭ. އޮހޮރި އޮހޮރި އޮންނަ ލޭ، އެ ލޭ ﷲ ވަނީ ނަޖިސް އެއްޗެއް ގޮތުގަ ބަޔާން ކުރައްވާފަ، ޙަރާމް އެއްޗެއް ގޮތުގަ ބަޔާން ކުރައްވާފަ. ދެން ދެންމެ ބަޔާން ކުރެވުނު ޙަދީޘްގަ އިސްތިސްނާ ކުރެވިގެން އެ ދިޔައީ ދެ ބާވަތެއްގެ ލޭ، އެ ހުއްދަ. ދެން ހަމަ އެފަދައިން ލޭގެ ކުޑަމިންވަރު. އެއީ މިސާލަކަށް ޒަބަހަ ކުރެވޭ އިރުގަ ހުރިހާ ލޭ މަސްގަނޑަކުން ސާފެއް ނުވާނެ. ހުރިހާ ލޭ ސާފެއް ނުވާ، ނާރުތަކުގަ ކޮންމެސް މިންވަރަކަށް ލޭ ހަރުލާފަ ހުންނާނެ. އެ މިންވަރު މާފު ކުރެވިގެން ވަނީ. ޢާއިޝަތުގެފާނު ވިދާޅުވެފަވޭ، ތިމަންނަމެން އެ މަސް ކައްކަން އުދާއިރުގަ، ބަކަރި މަސް އެއްޗިހި، ގެރި މަސް އެއްޗިހި ކައްކަން އުދާއިރުގަ، އޭގެ މައްޗަށް ހުރޭ ލޭ ފަށްފަށް އަރާފަ. ލޭ ފަށްފަށް އަރާފަ ހުރޭ. އެއީ މައްސަލައެއް ނޫން. އޭރަކު އެ ބޭކަނބަލުން ދެކިވަޑައެއް ނުގަންނަވާ އެއީ މައްސަލައެއް ކަމަކަށް. އެއީ މާފު ކުރެވިގެންވާ މިންވަރު. އެހެންމަ ޝޭޚް، އަޅުގަނޑުމެން މި ބާބަކިޔު އެއްޗެއް ހަދާއިރު ދެއްތޯ، މި ބައެއްފަހަރަށް މި ގަންނަ އެ ގަނޑުކޮށްފަ ހުންނަނީ ފައި ޕެކެޓު އެއްޗެއް ވެސް ދެއްތޯ. އެކަމަކު ވެސް އެއްކަލަ އޭތި އަނެއް ހަދާ ވަގުތުގަ އެބަ ފެނޭ ވަރަށް ބޮޑަށް އޭގެން ލޭ މި ނިކުންނަތަން. އެހެންމަ އޭތި ހިމެނިގެން ދާނެ ދެއްތޯ ތީގެ ތެރޭގަ. މާފު ކުރެވިގެންވާ މިންވަރު އެއީ. އޭގެ ކަހަރި ގަނޑު ގަނޑުގަ ވެސް ބައެއްފަހަރު ހުންނާނެ ލޭކޮޅުކޮޅު. ލައްބަ، ލައްބަ. އެއީ މާފު ކުރެވިގެންވާ މިންވަރު. ހަމަ އެފަދައިން ނަޖިހުގެ ތެރޭގަ ނުހިމެނޭ، ހަނގުރާމަތަކުގަ މި ޒަޚަމްވެގެން، ޒަޚަމްތަކުން މި ނިކުންނަ ލޭވެސް. އެކަން ދެން އަޅުގަނޑުމެންނަށް ހަމަ ރީއްޗަށް އެނގޭ އަޞްޙާބު ބޭކަލުން، އެ ބޭކަލުން ހަނގުރާމަތަކުގަ އުޅުއްވާއިރުގަ، ޖިހާދުގެ މައިދާނުގަ އުޅުއްވާއިރުގަ އެ ބޭކަލުން ޒަޚަމްވެވަޑައިގެން، އެބަ ވަރަށް ގިނަ ލޭތައް އެބަ އެ ބޭކަލުންގެ ގައިކޮޅުން އޮހޮރިގެން އެބަ ދޭ. އެ ލޭތައް ސާފު ނުކުރައްވާ އެ ބޭކަލުން ނަމާދުވެސް ކުރައްވާ. ޢުމަރުގެފާނު ޝަހީދުވެވަޑައިގެންނެވި ޒަޚަމުގަ އެކަލޭގެފާނު އެ ނަމާދު ކުރެއްވި، ނަމާދުން ބައެއް ހަމަ ގައިމުވެސް ކުރެއްވި އެކަލޭގެފާނު އެ ޒަޚަމުގަ ލޭ އޮހޮރި އޮހޮރި އޮތް ހާލުގަ. އެހެންމަ އެއީ ނަޖިހެއް ނޫން އެއީ. އެހެންވީމަ އެ ނަޖިހެއް ނޫން އެއީކީއެއް އެގޮތަށް އަންނަ ލޭ. ހަމަ އެފަދައިން ބިހިތަކުން މި ނިކުންނަ ދިޔަކޮޅު، މުލިހިން މި ނިކުންނަ އެތިކޮޅު އެވެސް ނަޖިހެއް ނޫން. އެވެސް ނަޖިހެއް ނޫން އެއީކީއެއް ނަޖިސް ތަކެތީގެ ތެރެއަކު ނުހިމަނުއްވާ ޢިލްމުވެރިންނެއް އެ. ދެން މިއޮތީ أو لحم خنزير. އޫރާ އޫރުމަސް. އެއީ ނަޖިހެއް. فإنه رجس، ﷲ ވަޙީ ކުރައްވަނީ ނަޖިހެކޭ އެއީ. އެމަ ނަޖިސް އެއީ، މި އޫރަކީ އެއީ ޢައިނު ނަޖިހެއް ވާހަކަޔަކީ އޭގެ ހުރިހާ އެއްޗެއް ނަޖިސް. އޭގެ ހުރިހާ އެއްޗެއް ނަޖިސް، އޭގެ އެއްވެސް އެއްޗަކު ބޭނުމެއް ނުކުރެވޭނެ. ކެހެރިއަކު ވެސް ބޭނުމެއް ނުކުރެވޭނެ. ހަންގަނޑަކު ވެސް ބޭނުމެއް ނުކުރެވޭނެ. ދެން ކުރިން ބަޔާންވެ އެ ދިޔައީ މަރުވެފާވާ ތަކެތި. އެއީ މަސްކެވޭ ޖަނަވާރުތައް، މަސްކެވޭ ޖަނަވާރު ކަމުގަ ވާނަމަ، އެ ތަކެތި މަރުވެފަ ވީނަމަވެސް، އެ ތަކެތީގެ ބައެއް ތަކެތީގެ އެބަ ބޭނުން ކުރެވޭ. ނަޖިހެއް ނޫން އެއީކީ. މިސާލަކަށް ހަންގަނޑު، އޭގެ ކެހެރި، އޭގެ ކަށި، އެ އެއްޗީގެ ބޭނުން ކުރެވޭނެ. އެކަމަކު އޫރުގަ އެއްވެސް އެއްޗެއްގަ ބޭނުމެއް ނުކުރެވޭނެ. އޫރު އެއްކޮށް އެއީ ނަޖިސް. ޝޭޚް، މިހާރު އެއްކަ އޫރުގެ ހުރިހާ އެއްޗެއް ނަޖިސް ވާ ދެއްތޯ ތި ވިދާޅުވީ. މިސާލަކަށް މި އޫރުގެ ސަރުބީ ދެއްތޯ، ސަރުބީ އެބަ ބައެއް ކަހަލަ ކުޑަކުދިންގެ ކާ އެއްޗިތަކުގަ ވެސް އަދި ވެކްސިންތަކުގަ ވެސް ހުންނަ ކަމަށް ބުނެވޭ. ދެން ހަމަ އެގޮތަށް ކުޑަކުދިންގެ ބައެއް ކާ އެއްޗީގެ ދެން އަޅުގަނޑު ކޮންމެސް ވަރަކަށް އޭތި ބަލާލިއިރުގަ މި ރާއްޖެ އެތެރެކޮށްފަ ހުންނަ މާޝްމެލޯ ކަހަލަ ކުޑަކުދިން ކާ މި މެޓާ އެއްޗީގެ ހުރޭ ޖަހާފަ މިސާލަކަށް މި އޫރުގެ ފެޓެއް ނޫނޭ މީގެ މި ހުންނާނީ. މީގެ ހުންނާނީ ޕްލާންޓުގެ، މާނައަކީ މި ގަސްގަހާ ގެހީގެ ފެޓް އެކުލެވޭ ކަމަށް ޖަހާފަ ހުރޭ އޭގެ އެއްކަލަ އޭތި މި ހަލާލުކަން އަންގާދިނުމަށްޓަކާ. އެމަ ސީދާ އޫރުގެ ސަރުބީ އެކުލެވޭ ކަމަށް ވެއްޖިއްޔާ އެހެންމާ ހިސާބު އޭތި ހަލާލެއް ނުވާނެ. އޭތި ހަލާލު އެއްތޯ؟ އޭތި ހަލާލެއް ނުވާނެ. މިހާރު އޫރުގެ ބައިތައް ހިމެނޭ ބައެއް އެއްޗިހި އިސްލާމީ ގައުމުތަކުން އެތެރެކުރުން ވެސް މަނާ. އެއީ ވެކްސިން ކަމުގަ ވިޔަކަސް އަދި ކާބޯތަކެތި ކަމުގަ ވިޔަކަސް އެ މީހުން ބަލާ އެވަރު. އިސްލާމީ ގައުމުތަކުގެ ޒިންމާއެއް އެއީ އެ ބެލުން ހަގީގަތުގަ އެ ކަހަލަ އެއްޗިހި ހިމެނިފަ ހުރޭތޯ ކާބޯތަކެތީގަ. އެމަ އެ ތަކެތި ހިމެނޭ ކަމުގަ ވެއްޖެ، އޫރުގެ އެއްވެސް ބާވަތެއް ހިމެނޭ ކަމުގަ ވެއްޖިއްޔާ އެ ހުއްދައެއް ނުވާނެ، ހަލާލެއް ނުވާނެ. އެއީ އޫރުގެ ހުރިހާ އެއްޗެއް އެވަނީ ހަރާން ކުރެވިފަ. މުޅި އައިނު އޭތި މުޅި އެއްކޮށް އޭތި އެއީ ނަޖިސް އެއްޗެއް ގޮތުގަ ޝަރީއަތުގަ ހިމަނުއްވާފަ މިވަނީ. ދެން މިއޮތީ އާދަމުގެ ދަރިޔާގެ ހޮޑާ، ކުޑަކަމުދާ އެއްޗިއްސާ ބޮޑުކަމުދާ އެއްޗިހި އެއީ ނަޖިސް ކަމަށް ދަންނަ ބޭކަލުން އިއްތިފާގު. ދަންނަ ބޭކަލުން އިއްތިފާގު. ދެން ބައެއް ޢިލްމުވެރިން އެބަ އިސްތިސްނާ ކުރައްވާ ހޮޑުގެ ކުޑަމިންވަރެއް. ހޮޑުގެ ކުޑަމިންވަރެއް ޖެހިފަ ހުއްޓަސް، ގައިގަ ޖެހިފަ ހުއްޓަސް ނަމާދު ޞައްޙަ ވާނެ ކަމަށް. އެއީ އެ މިންވަރުން ސަލާމަތްވުން ދަތިވެގެންވާ މިންވަރެއް އެއީ. އެހާ ކުދި މިންވަރު. މިސާލަކަށް ކުޑަކުދިން ހޮޑުލާފަ ހުރެދާނެ ގަޔަށް ނަމާދަށް ދާއިރުގަ. އެ ގިނަ މީހުން އެއިން ސަލާމަތްވުން އުނދަގޫ ކަމަކަށް ވާތީވެ ކުޑަ މިންވަރު މާފު ކަމަށް ޢިލްމުވެރިން ވިދާޅުވެފަވަނީ ހޮޑުގަ. ދެން ކުޑަކަމުދާ ތަކެތި، ކުޑަކަމުދާ ތަކެތީގަ ވެސް ކުޑަކުދިންގެ ތަކެތީގެ އެބަހުރި ކޮންމެސް ވަރެއްގެ ތަފާތެއް. ކުޑަކުދިންގެ ތެރެއިން ފިރިހެން ކުއްޖާ ކުޑަކަމުދާ ތަނަށް އެ ހަމައެކަނި ކިރުބޯ ކުއްޖާ. ކިރު ފިޔަވާ އިތުރު އެއްޗެއް ކާނާއެއް ގޮތުގަ ބޭނުން ނުކުރާ ކުއްޖާ، އެ ކުއްޖާ ކުޑަކަމުދާ ތަނަށް ހެދުމަށް ގަޔަށް މިސާލަކަށް އުނގަށް ކުޑަކަމު ގޮސްފި ކަމުގަ ވާނަމަ ފެން ވިހުރުވާލީމަ ފުދޭނެ ކަމަށް ޙަދީޘްގައި އައިސްފަ އެބައިން. އެކަމަކު އަންހެން ކުއްޖެއް ކަމުގަ ވާނަމަ އެ ތަން ދޮންނާށޭ އަންގަވާފަ އޮތީ. يرش من بول الغلام ويغسل من بول الجارية، ޙަދީޘް ކުރައްވަނީ. އެ ކުޑަ އަންހެން ކުއްޖާ ހީސްލާފިޔާ އެތަން ދޮންނާށޭ، އެކަމަކު ކުޑަ ކިރުބޯ ފިރިހެން ކުއްޖާ، އެ ކުއްޖާ ކުޑަކަމު ގޮސްފި ކަމުގަ ވާނަމަ، އެތަނަށް ފެން ވިހުރުވާލީމާ ފުދޭނެ ކަމަށް ޙަދީޘްގައި އެނީ ބަޔާންވެފަ. ދެން އޭގެ މިސާލަކަށް ޙިކުމަތަކީ ކޮބައިތޯ؟ ޙިކުމަތެއް ނެތް ބަޔާން ކުރައްވާފައި ޞަރީޙަކޮށް. ޙިކުމަތެއް ނެތް ބަޔާން ކުރައްވާފައި ޞަރީޙަކޮށް. އެހެން ނަމަވެސް، ބައެއް ޢިލްމުވެރިން އެބަހުރި އެކަމާ ބެހޭގޮތުން ވާހަކަ ދައްކަވާފަ. ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ފިރިހެން ކުއްޖާގެ އެ ކުޑަކަމުދާ ބައިގެ ނަޖިސްކަން ލުޔޭ. އަންހެން ކުއްޖާގެ ނަޖިސްކަން ގަދައޭ. އެހެން ވެސް އެބަހުރި ވިދާޅުވެފަ. ދެން އަދި މިފަދައިން ވެސް އެބަހުރި ވިދާޅުވެފަ، ފިރިހެން ކުއްޖާ އެކަން ކުޑަކަމުދާއިރުގަ އެ ކުއްޖާ މުޅި ގަޔަށް ބުރުވާނެ. އުނގަށް އެކަން ކުރާ ކަމުގަ ވާނަމަ މުޅި ގަޔަށް އެ ކުއްޖާ ބުރުވާނެ. އެކަމަކު އަންހެން ކުއްޖާ އެކަން ކުރާއިރުގަ އެ ކުއްޖާ ހަމަ އިންނަ ތަނަށް ލާނެ އެކަން ކުރާނީ. އެހެންމާ އިންނަ ތަނަށް އެކަން ކުރީމާ އެ ދޮވެލަން އެ ތަންކޮޅު ފަސޭހަވާނެ. އެކަމަކު މުޅި ތަނަށް ބުރުވީމާ މުޅި އެއްޗެއް ދޮންނަން ޖެހޭނެ ދޮންނަންޏާ. އެހެންމާ އެއީ ބޮޑު އުނދަގުލަކަށް ވާނެ. އެހެންމާ އެކަން މާފް ކުރައްވާފަ ފެން ވިހުރުވާލުމަށް އެއޮތީ ހުއްދަ ދެއްވާފައި. والله أعلم. ކޮންމެއަކަސް ޙިކުމަތެއް ނެތް ޞަރީޙަކޮށް ބަޔާންކޮށްދެއްވާފައި. އެގޮތަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ އޮތީ. އެހެންމާ ފުދޭނެ ފިރިހެން ކުއްޖާ، ކިރުބޯ ފިރިހެން ކުއްޖާ ކުޑަކަމު ގޮއްސި ކަމުގަ ވާނަމަ ފެން ވިހުރުވާލީމާ، އެކަމަކު އަންހެން ކުއްޖާ ކުޑަކަމު ގޮސްފިއްޔާ ޖެހޭނީ އެތަން ދޮންނާން. މިހާރު އަޅުގަނޑުމެން ތެރޭގަ ވެސް އެއްކަ ނަޖިސް މިހާރު ތި ބަޔާންކޮށްދެއްވީ ވަރަށް ބޮޑަށް ނަޖިހުގެ ބައިތަކާ އެއްޗެއް ދެއްތޯ. މި ކުޅު އެއްތޯ؟ ކުޅު ވެސް އެއްކަލަ ނަޖިހެކޭ މީހުން ބުނާނެ އާއްމު ގޮތެއްގަ ދެއްތޯ؟ ނަޖިހެކޭ އެއީ ދިވެހިން މިހެން ބުނާނީ އާއްމު ގޮތެއްގަ. ދެން ދީނީ ގޮތުން ބަލާއިރުގަ، ޝަރުޢީ ގޮތުން ބަލާއިރުގަ، މިހާރު ކޮންމެ ގޮތަކަސް ކުޅަކީ އޭގެ ތެރޭގަ ޖަރާސީމާ އެއްޗެއް އެކުލެވެންވާ އެއްޗެއް، އޭގެއިން މި ބަލިތައް ފެތުރޭ އެއްޗެއް. އެކަމު ޝަރުޢީ އިސްތިލާހުގަ ކިހިނެއްތޯ މި ނަޖިހެއްގެ ގޮތުގަތޯ ކުޅު ބަލަނީ؟ އާދެ، ކުޅަކީ އެއީ ނަޖިހެއް ނޫން. އެއީކީ އެ ކުޅު ބޭނުންކޮށްގެން ބައިވަރު ރުޤްޔާތައް އެބަ ކުރެވޭ. ﷲގެ ނަބިއްޔާގެ އަރިހަށް ބައެއް ބޭބޭކަލުން ކަންކަމުގަ އައިމަ އެކަލޭގެފާނު ބައެއް ފަހަރު ކުޅުކޮޅާ އެއްކޮށް ފުމެލައްވާ އެބަ، ކުޅުކޮޅަކާ އެއްކޮށް ފުމެލައްވާ އެބަ. އެ ރަނގަޅުވެ ފަސޭހަވެގެން އެބަދޭ. ދެން މިސާލަކަށް ބައެއް ބޭފުޅުން ބުނެފާނެ ﷲގެ ނަބިއްޔާގެ ކުޅުފޮދޭ އެއީ. މިހާރު ﷲގެ ނަބިއްޔާގެ މައްސަލައެއް ނެތް، ﷲގެ ނަބިއްޔާގެ ކުޅުފޮދު އެބަ ޚާއްޞަ ކުރައްވާފަ ވެސް އެބަހުރި. އެކަލޭގެފާނު ގައިކޮޅުން ވަކިވާ ކޮންމެ އެއްޗެއް ޚާއްޞަ މާތްކަން އެކުލެވިގެންވޭ. އެހެންނަމަވެސް ކުޅު އެއީ ނަޖިހެއްކަމަށް ދަލީލު ކުރާނެ އެއްވެސް ދަލީލެއް ނެތް. ކުޅަކީ އެއީ ނަޖިހެއްކަމަށް ދަލީލު ކުރާނެ އެއްވެސް ދަލީލެއް ނެތް. ދެން އެގޮތަށް މިސާލަކަށް ބައްޔެއް ގައިން ގަޔަށް އަރަންޏާ މިސާލަކަށް ފުމެލިއަކަސް އަރާފާނެ. ފުމެލީމަ ވެސް އޭގަ ހުންނާނެ ޖަރާސީމު. ފުމެލިއަކަސް ހުންނާނެ، މީހާ ގައިން ހިއްލާ ދަލުގަ ވެސް ހުންނާނެ ޖަރާސީމު. ދާވެސް އެބަ ޖެހޭ ބައެއް މީހުން ގައިގަ. އެގޮތަށް ވާހަކަޔަކީ އެ ޖަރާސީމު ގައިން ވަކިވާ ބައިވަރު އެއްޗީގަ އެބަ ހުރޭ ޖަރާސީމު. މިހާރު ޖަރާސީމު ހަމައެކަނި ހުރޭ ކިޔާފައި އެއްޗެއް ނަޖިހެއް ނުވާނެ. ޖަރާސީމު ހުރޭ ކިޔާފަ. އެއީ ވަކި ޙުކުމެއް ދެއްތޯ އެއީ؟ މިހާރު އަހަރެމެން ބޭރު ތެރޭގަ ހިނގާ ބިނގާ އުޅޭއިރުގަ ވައިގެ ތެރޭގަ ކިހާ ޖަރާސީމެއް ހުންނާނެ؟ ވައިގެ ތެރޭގަ ވަރަށް ގިނަ ޖަރާސީމުތައް ހުންނާނެ. އަދި ހިރަފުހާ އެއްކޮށް މި އަންނަ ވައިގަ ކިހާ ޖަރާސީމެއް ހުންނާނެ؟ އެމަ އަދި އެއްޗެއްގެ ޖަރާސީމު ހުއްޓެކޭ ކިޔާފަ އެއްޗެއް ނަޖިހެއް ނުވާނެ. އެމަ ކުޅަކީ އެއީ އެއްގޮތަކަށް ވެސް ނަޖިހެއް ނޫން އެއީކީ. ކުޅަކީ އެއީ ނަޖިހެއް ނޫން އެއީ. އަދި އަރިދަފުސް ވެސް އެއީ ނަޖިހެއް ނޫން. އަރިދަފުހަކީ ވެސް ނަޖިހެއް ނޫން. މިސާލަކަށް ހަޑި އެއްޗެއް ގޮތުގަ އަހަރުމެން ބެލެވިދާނެ ބައެއް ހާލަތްތަކުގަ. ބައެއް ހާލަތްތަކުގަ ހަޑި އެއްޗެއް ގޮތަށް އަރިދަފުސް ހަޑި އެއްޗެއް އެއީ. މިހާރު ހަޑި ކޮންމެ އެއްޗަކީ ނަޖިސް އެއްޗެއް ވެސް ނޫން. މިހާރު ހަޑި އެއްޗިހި ހުންނާނެ ނަޖިސް އެއްޗަކަށް ނުވާ އެއްޗިހި. އެހެންމަ ހަޑި ކޮންމެ އެއްޗަކީ ﷲ ޙަރާމް ކުރައްވާފަ ހުރި ކެއުން ހަޑި އެއްޗިހި. އެކަމަކު އެއީ ނަޖިހެއް ނޫން އެއީކީއެއް. ނަޖިސްވެގެންނެއް ނޫން. ނަޖިސްވެގެން މިސާލަކަށް ރާ. ނަޖިހެއް ނޫން އެއީކީއެއް. އެކަމަކު އެ ބުޔުން ޙަރާމް ކުރައްވާފަ ވަނީ. އެހެންމަ އެއީ ނަޖިސް އެއްޗެއް ނޫނަކަސް އަދި އެ ބޭނުން ކުރުން ޙަރާމް ވެފަ އޮވެދާނެ. އެއީ އަދި އެހެން މައްސަލައެއް އެއީ. ދެން މި އަންނަނީ ކުރިމަތި ފަރާތުން މި ނިކުންނަ ވަދިޔު، މަޒިޔު، މަނި. މިހާރު ވަދިޔާ މަޒިޔާ. ވަދިޔު މި ކިޔަނީ ކުޑަކަމު ދިޔުމާ ގުޅިގެން ކުޑަކަމު ދިޔުމުގެ ފަހަތަށް ބައެއް ފަހަރު ބައެއް މީހުންގެ، ހުރިހާ އެންމެންގެ ނާންނާނެ، ބައެއް މީހުންގެ އަންނަ ހުދު ކުލައިގެ ފެނެއް އެއީ. އޮލަ ފެނެއް ހަމަ މަނި ގޮތަށް ހުންނަ ފެނެއް އެއީ. ބައެއް މީހުން އަންނަ އެއްޗެއް އެ ކުޑަކަމު ދިޔުމާ ގުޅިގެން އެއީ ނަޖިހެއް އެއީ. ނަޖިހެއްކަމަށް ހުރިހާ ދަންނަ ބޭކަލުން އިއްތިފާގު. ހަމަ އެފަދައިން މަޒިޔު. މަޒިޔަކީ އެއީ ޝަހުވާނީ އެދުންވެރިކަން ވެރިވާ ވަގުތުގަ ކުރިމަތި ފަރާތުން އަންނަ ފެން ކުލައިގަ ހުންނަ ލޮންޖެއް އެއީ. އެއީ ވެސް އެއީ ނަޖިހެއްކަމުގަ ހުރިހާ ދަންނަ ބޭކަލުން އިއްތިފާގު. އެއީ އަންހެނުން ވެސް، ފިރިހެނުން ވެސް، ފިރިހެނުންގެ ވެސް އެބައި އެއީ ނަޖިހެއްކަމުގަ ހުރިހާ ދަންނަ ބޭކަލުން އިއްތިފާގު. ދެން މި އަންނަނީ މަނި. މަނިޔާ ބެހޭ ގޮތުން ޢިލްމުވެރިންގެ މެދުގަ ޚިޔާލު ތަފާތުވެފަ މިވަނީ. ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ނަޖިހެކޭ. އެ އިމާމު އަބޫ ޙަނީފާ، އިމާމު މާލިކު ވިދާޅުވެފަ ވަނީ ނަޖިހެކޭ. އިމާމު ޝާފިޢީގެފާނު ވިދާޅުވަނީ ނަޖިހެއް ނޫނޭ. ނަޖިހެއް ނޫނޭ ބުނާ ރައުޔު ރާޖިޙު ކަމަށް ފެންނަނީ. އެއީ މަނި އެއީ ނަޖިހެއް ނޫން އެއީކީއެއް. މަނި އެއީ ނަޖިހެއް ނޫން. ދެން ވަދިޔާ މަޒިޔާ އެއީ ނަޖިހެއް. އެއީ ހުރިހާ ދަންނަ ބޭކަލުން އިއްތިފާގު އެއީ ނަޖިހެއް ކަމަށް. އާދެ، ދެން މި އަންނަނީ ކުއްތާ. ކުއްތާއަކީ ވެސް ކުރިން ބަޔާން ކުރަން ފަދައިން ކުއްތާ ބެހޭ ގޮތުން ވެސް އެބަ އިނދޭ އިޚްތިލާފެއް އައިސްފަ. އެއީ މުޅި ކުއްތާ ނަޖިސްތޯ؟ ނޫނީ ކުއްތާގެ އަނގައިން ނިކުންނަ ދަވަތޯ ނަޖިހަކީ؟ މިހާރު ޙަދީޘްގަ މި އަންނަނީ، "إذا ولغ الكلب في إناء أحدكم فاغسلوا سبع مرات أولاهن بالتراب." ކުއްތާއެއް އޭތި ތިޔަބައިމީހުން ކުރެ މީހެއްގެ ކަންވާރުގެ ތެރެއަށް، ނުވަތަ ތައްޓެއްގެ ތެރެއަށް ދޫބާނައިފި ކަމުގަ ވާނަމަ، ހަތް ފަހަރު ދޮންނާށޭ، ފުރަތަމަ ފަހަރު ވެލިން. ފުރަތަމަ ފަހަރު ވެލިން. މިހާރު އޭގެ އެންނަނީ އޭގެ ދޫބާނައިފިއްޔާއޭ. ދެން ސުވާލަކީ އޭތި މިހާރު ޖެހިއްޖިއްޔާ، އެ ކެހެރިގަނޑުގަ އަތްލެވިއްޖިއްޔާ، އެ ގައިގަ އަތްލެވިއްޖިއްޔާ، ނަޖިސްވާނެތޯ؟ އެއާ މެދުގަ ޚިލާފު އުފެދިފާނެ ޢިލްމުވެރިންގެ މެދުގަ. ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ކުއްތާ އޭގެ ގައިގަ ޖެހުމަކުން ނަޖިހެއް ނުވާނެ. ކުއްތާގެ ގައިގަ ނަޖިސް އުނގުޅެފަ ނެތިއްޔާ ނޫނިއްޔާ ނަޖިހެއް ނުވާނެ. އެކަމަކު އޭގެ ދަވަ އެއީ ނަޖިހެއް. އެއީ ދަންނަ ބޭކަލުން އިއްތިފާގުގެ ދަވަ އެއީ ނަޖިހެއް ކަމަށް. އޭތި ދޫބާނައިފިއްޔާ އެ އެއްޗެއް ނަޖިސް ވާނެ. ދޫލައިފިއްޔާ ނަޖިސް ވާނެ އެއްޗެއް. އެކަމަކު މިއަދު ބައެއް ގައުމުތަކުގަ މީހުން އެ ކުއްތާގެ ދޫ އެބަ ލައްވާ މޫނުމަތީގަ ވެސް. އަނގަޔަށް ވެސް އެ ދޫ ބާނާ އެބަ. އެހެންވީމަ ޝޭހު، ތި ގޮތަށް މިހާރު މި އަސްލު ބައެއް މުސްލިމުން ވެސް ފެނޭ އަސްލު ހަގީގަތުގަ ބައެއް ގައުމުތަކަށް އެހެން މި ގޮސް އުޅޭއިރުގަ ކުއްތާ އެއްޗިއްސާ އެއްކޮށް އެއްކަ ފޮޓޯ ނަގާ ކަންތައްތައް ކޮށްފަ. މިހާރު މި އިލްމުވެރިންގެ މެދު ޚިލާފުވެއޭ ތި ވިދާޅުވި ދެއްތޯ އޭގެ ކެހެރި ޖެހުމުން ނަޖިސް ވާނެތޯ ނޫންތޯ. އެކަމަކު އެ ހާލަތުގަ އޮންނާނެ ނޫންތޯ މި އޭގެ ދޫލުމުގެ އިޙްތިމާލު ދެއްތޯ. އެހެންވީމަ އެއީ ރަނގަޅު ގޮތެއްތޯ އެ ވާހަކަޔަކީ؟ ޚިލާފު އޮތް މައްސަލައެއްވީމާ މިސާލަކަށް އެކަން ލުއިކޮށްލުން. މި މުސްލިމުން އޭތި ހިފާ މިހެން އެއްކަލަ މި އޮޅުޖަނަވާރެއް ގެންގުޅޭ ފަދައިން، ބުޅަލެއް ގެންގުޅޭ ފަދައިން އެއްތޯ؟ މިހާރު ކުއްތާއަކީ ވަރަށް ވަފާތެރި އެއްޗެއް. އެއީ ކުރީ ޒަމާނުގެ ދެން ޤުރުއާނުގެ އެބަހުރި ކުއްތާގެ ޙުކުމްތައް ވެސް އައިއްސަ. މިހާރު އެ ތަޢުލީމު ދީފައިވާ ކުއްތާ ފޮނުވައިގެން ގެންނަ ޝިކާރަ ވެސް ހުއްދަ، ކެއުން ވެސް ހުއްދަ. އެހެންމަ ކުއްތާއަށް އެބަހުރި ޙުކުމްތަކެއް ވެސް އައިއްސަ. ދެން ކުއްތާ ގެންގުޅެވޭނެ ކަމަށް އެބަހުރި ވަކި ޚާއްޞަ ކަންތައްތަކެއްގަ. އެއީ މިސާލަކަށް މީހާގެ ނާމްސޫފިތައް ބެލެހެއްޓުމަށްޓަކާ، ގެ ބެލެހެއްޓުމަށްޓަކާ ދޮރު ކައިރީގަ ބޭންދޭނެ ކުއްތާ. ހަމަ އެފަދައިން ނާމްސޫފިތައް ބެލެހެއްޓުމަށްޓަކާ ކޮށި ކައިރީގަ ކުއްތާ ބެހެއްޓޭނެ. އެކަމަކު ގެޔަކަށް ނުވެއްދޭނެ ކުއްތާއެއް. ގެޔަށް ވައްދައިފިއްޔާ ރަޙްމަތުގެ މަލާއިކަތް ބޭކަލުންނެއް ވެދެވަޑައެއް ނުގަންނަވާނެ ގެޔަކަށް. އަނެއްކާ އެ ގެޔަކަށް ކުއްތާ ވަދެއްޖިޔާ އެ މީހާގެ އަޖުރުން އެބަ އުނިވެގެންދޭ ޤީރާތެއް ދުވާލަކު. ފަރުބަދައެއްގެ މިންވަރު. އަޖުރު އެބަ އުނިވެގެންދޭ ކުއްތާ ގެޔަށް ވައްދައިފިއްޔާ. އެމަ ބޮޑު މައްސަލައެއް. ވަރަށް ބޮޑު މައްސަލައެއް. ދެން އަނެއްކާ އަނެއް މައްސަލައަކީ ކުއްތާ ކޮންމެ ގޮތެއް ވިޔަސް އޭތި ދޫ ކާއްތާނެ ގައިގަ. އެ ޖަނަވާރު އެއްޗެއް ﷲ ލައްވާފަނީ އެ ފެންވަރާނީ އޭގެ ދުލުން. ބުޅާ އެއްޗެއް ވެސް ދުލުން ފެންވަރާނީ. އޭގެ ދަވައިން ފެންވަރާނީ. ދެން ބައެއް ކުއްތާ އެއްޗިހި ޓްރޭނިން ދީފަ އެބަ ހުރޭ، ތަޢުލީމު ދީފަ އެބަ ހުރޭ، ފެންގަނޑުން ފެންވަރާން، ރީތި ފެނުން ފެންވަރާން. އެ ހާލަތުގަ މިސާލަކަށް އެ ދެން އޭތި ގައިގެ ޖެހުމުން މީހާ ނަޖިސް ނުވެ ހިނގާދާނެ. އެ ހާލަތުގަ އެ ދެން ކުއްތާ އެހާ ރީތިކޮށް ބަލަހައްޓައިގެން ގެންގުޅޭ ކަމުގަ ވަންޏާ އެ ތަޢުލީމު ކުއްތާ ދީފަ ހުރެއްޖެ ކަމުގަ ވާނަމަ، އޭތި ގައިގެ ޖެހުމަކުން ނަޖިސް ނުވެ ހިނގާދާނެ. އެކަމަކު އޭތި ތޮބީކޮށް އޮންނަ އިރުގަ އޭތި ދޫލާނެ މުޅި ގައިގަ. އެހެންމަ އެ ހާލަތުގަ ކޮންމެ ގޮތެއް ވެސް ކުއްތާ ގައިގަ ޖެހިއްޖިއްޔާ ހަމަ ގައިވެސް ދޮންނަން ޖެހޭނީ. ގައިވެސް ދޮންނަން ޖެހޭނެ، ހަމަ އެވަރަށް ދޮންނަން ޖެހޭނެ. ހަމަ އެ އެއްފަހަރު ވެލިން ދޮންނަން ޖެހޭނީ. ދެން ބުނެވޭ ގޮތުގަ އޭގެ ބައިނދެ ޖަރާސީމެއް ހިރަފުހުން އެކަނި އޭތި މަރުވަނީ. ހިރަފުސް ޖެހުނީމަ އޭތި މަރުވަނީ. އެ ޖަރާސީމު މަރުވަނީ. މިހާރު މި ޒަމާނުގެ ސައިންސުގެ ވެސް ހޯދުންތަކުން އޭތި ސާބިތުވާ ކަމަށް ބުނޭ، ވެލީގެ އެކުލެވޭ ކަމަށް ކުއްތާގެ ނަޖިސް ޖަރާސީމު މަރާލާ މާއްދާއެއް. އަދި ދެން މިއޮތީ ނަޖިސް ތަކެތީގެ ތެރޭގަ އެބަ އާދެ ޖައްލާލާ. ޖައްލާލާ އެބަ ބަޔާން ކުރައްވާ ޢިލްމުވެރިން. ޖައްލާލާ މި ކިޔަނީ ނަޖިސް ކާ ޖަނަވާރު. މަސް ކެއުން ހުއްދަ ޖަނަވާރު. އެކަމަކު ނަޖިސް ކައިގެން އޭގެ މަސް ޖަހާފަ މިހިރީ ގައިގަ. މިސާލަކަށް ބައެއް ބަކަރި އެއްޗެއް އެބަ ހުރޭ ނަޖިސް ކާ ބަކަރި. ކުކުޅު. އާންމުކޮށް ކުކުޅަކީ ނަޖިސް ކާ އެއްޗެއް. އޭގެ ތެރެއަށް ދޫކޮށްލެވިއްޖިއްޔާ. އެހެން ވެއްޖެއްޔާ އެ ކުކުޅުގެ މަސް ކިހިނެއްތޯ ވާނީ؟ އެޔަށް މި ކިޔަނީ ޖައްލާލާއޭ. ޖައްލާލާ މި ކިޔަނީ އެ ކަހަލަ ޖަނަވާރުތަކަށް. ކުކުޅު ވެސް އެ ނަޖިސް ކާ ކުކުޅު އެއްޗިއްސަށް ކިޔަނީ ޖައްލާލާ. ހަމަ އެފަދައިން ބަކަރި އެއްޗިސް ނަޖިސް ކައިގެން، ނަޖިސް ކާ ބަކަރި އެއްޗިއްސަށް ކިޔަނީ ޖައްލާލާ. އެ އެއްޗިއްސާ ބެހޭ ގޮތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަވަނީ ވަކި މުއްދަތެއް ވަންދެން ބަނދެފަ ބާއްވަން. ބަކަރި ނަމަ އަޅުގަނޑު ހަނދާން ވަނީ 5 ދުވަސް ވަންދެން. ކުކުޅެއް ކަމުގަ ވަނީ 3 ދުވަސް ވަންދެން ބަނދެފަ ބާއްވާފަ ދެން ކަތިލައިގެން ކާށޭ. ދެން ކަތިލައިގެން ކާށޭ. އޭރަށް ހުންނާނެ ރަނގަޅު ވެފަ އޭގެ މަސްގަނޑު. އެ ކެއުމަށް އެކަށީގެން ވެފައޭ ދެން އޭރަށް ހުންނާނީ އޭތި. ބަކައްޓެއް ވެއްޖެ 5 ދުވަސް ވަންދެން ބަނދެފަ ބާއްވާށޭ، އެހެން އެއްޗިހި ތޯހިރު އެއްޗިހި ކާންދޭށޭ، ކުކުޅެއް ވެއްޖެ 3 ދުވަހު. އޭރަށް ދެން އޭގެ މަސްގަނޑު ހުއްދަވާނެ ދެން. ޝޭޚް އަޅުގަނޑުމެންނަށް މިހާރު މި ގަޑިން 9:40. އަޅުގަނޑުމެން މިހާރު ދެން ފަށަން މި އުޅެނީ މި ސުވާލުތަކަށް އިނގޭތޯ؟ އާދެ. ދެން މިހާރު އަނެއް ދެން އަދި ކުޑަ ވާހަކައެއް އަޅުގަނޑު ބުނެލަން ބޭނުން. މިހާރު މި ބަޔާން ކުރެވިގެން މި ދިޔައީ ހިއްސީ ގޮތުން ނަޖިސް ތަކެތި. ހިއްސީ ގޮތުން ނަޖިސް ތަކެތި، އެ ނަޖިސް ބެހިގެންވާ ދެބައެއް މި އަންނަނީ. އެއީ ހިއްސީ ގޮތުން ނަޖިސް ތަކެއްޗާ، މާނަވީ ގޮތުން ނަޖިސް ތަކެއްޗާ. މާނަވީ ގޮތުން ނަޖިސް ތަކެތީގެ ގޮތުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ ދެ ކަމެއް. ތިން ކަމެއް. އެއީ ޖުނުބުވެރި ހާލަތާ، ޖުނުބުވެރިކަން، ދެން ނިފާސްވެރިކަން، ދެން ޙައިޟުވެރިކަން، އެ ހާލަތު. އެއީ މާނަވީ ގޮތުން އެއީ ހާލަތަކީ އެ ނަޖިސް ހާލަތެއް އެއީ. ދެން އެ ކަންތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ދެން އަންނަ ރެޔަކު އިންޝާﷲ ވާހަކަ ދައްކާނީ. ދެންމެ މި ވާހަކަ ދެކެވިގެން މިދިޔަ ހިއްސީ ގޮތުން ބަޔާން ކުރެވިފައިވާ ނަޖިސް ތަކެއްޗާ ބެހޭ ގޮތުން. ހިއްސީ ގޮތުން މި ކިޔަނީ ލޮލަށް ފެންނަ އިހްސާސް ކުރެވޭ ތަކެތި. އާދެ. ޝޭޚް، އަޅުގަނޑު ސުވާލުތަކަށް އަޅުގަނޑު މިހާރު ފަށާނަން. ފުރަތަމަ ސުވާލަކަށް މިއޮންނަނީ، އެ ރިސޯޓުގަ 3 މަސް ކޮށްފަ 10 ވަރަކަށް ދުވަހަށް ރަށަށް ދާ ނަމަ، ދަތުރުވެރިޔަކަށް އޭނާ ވާނެތޯ؟ އަދި މިހާރު ތި މައްސަލަ ތީ ވަރަށް ބޮޑު މައްސަލައެއް ހަގީގަތުގަ. ވަރަށް ޢިލްމުވެރިންނަށް ޖަވާބު ދޭން ވަރަށް އުނދަގޫވެފަ އޮތް މައްސަލައެއް. މައްސަލަޔަކީ މިހާރު އަނެއް އޭނާ ދިރިއުޅެނީ ކޮންތާކުތޯ؟ އެ ކަނޑައަޅަން ނޭނގޭ ކަމެއް. ރިސޯޓުގަތޯ އޭނާ ދިރިއުޅުން މި އިންނަނީ ރަށުގަތޯ؟ މިހާރު ހަގީގަތުގަ އޭނާ ދަތުރުވެރިޔަކަށް ވާނީ އޭނާ ދިރިއުޅޭ ތަން ނޫން އެހެން ތަނެއްގަ. ދެން ދިރިއުޅޭ ތަނެއް މި ކިޔަނީ ދިރިއުޅުން އެއްކޮށް ބަދަލުކޮށްފަވާ ތަން އަސްލު ހަގީގަތުގަ. މިހާރު ރަށަށް އޭނާ މި އަންނަނީ ރަށަކީ އޭނާގެ ހަގީގަތުގަ ވަޠަން އެއީ. ކޮންމެ ގޮތެއް ވަޒީފާއެއް ވަގުތީ ގޮތުން އަދާކޮށްލުމަށްޓަކާ އޭނާ ގޮސް ރިސޯޓެއްގަ އެރީ. އެހެންވީމަ ރިސޯޓެއްގަ ހުރެފަ އަމިއްލަ ރަށަށް އައިމަކާ އަމިއްލަ ރަށުގަ އޭނާ ދަތުރުވެރިޔަކަށް ނުވާނެ. އެހެންވީމަ އަމިއްލަ ރަށަށް އައިސް އޭނާ ޤަޞްރު ޖަމާކޮށް ނަމާދެއް ނުކުރެވޭނެ އޭނާއަކަށް. ދެން އޮތީ ރިސޯޓުގަ. ރިސޯޓުގަ އޭނާ ޤަޞްރު ޖަމާކޮށް ނަމާދު ކުރެވޭނެތޯ؟ ރިސޯޓުގަ އޭނާ އެހެރީ ދިރިއުޅުން ވަގުތީ ގޮތަކަށް އޭނާ އެހެރީ އެތަނަށް ބަދަލު ކޮށްލައިގެން އެތާނގަ ވެސް އޭނާ ހަމަ މުޤީމެއްގެ ގޮތުގަ ބަލާނީ އޭނާ. އެހެންވީމަ ދެތަނުގަ ވެސް ދެއްތޯ؟ ދެތަނުގަ ވެސް އޭނާ މުޤީމެއްގެ ގޮތުގަ ބަލާނީ. ރަށުގަ ދެން އެއީ ހަމަ ޔަގީނު ވެސް އޭނާ މުޤީމެއްގެ ގޮތުގަ ބަލަން ޖެހޭނީ އަމިއްލަ ރަށް. އޭނާ އަދި ދިރިއުޅުމެއް އެއްކޮށް ބަދަލު، ދިރިއުޅުން ތަނަކަށް އެއްކޮށް ބަދަލު ކޮށްފިއްޔާ މިސާލަކަށް އޭނާ މާލެ ބަދަލު ކޮށްލީ ދިރިއުޅުން އެއްކޮށް. ދެން އޭނާ ރަށަށް އައިސްފިއްޔާ ބެލެވޭނެ ދަތުރުވެރިއެއް ގޮތުގަ. އާދެ. މިސާލަކަށް މީހަކު މި ދަނީ މިސާލަކަށް އެހެން ރަށަކަށް، މި އޭނާގެ އާއިލާ މިސާލަކަށް މިއޮތީ އޭނާގެ ރަށުގަ. އެކަމު އެހެން ތަނެއްގަ އޭނާ ވަޒީފާ އަދާ ކުރަނީ ވަކި މުއްދަތެއް މިސާލަކަށް 2 އަހަރު، 3 އަހަރު، 4 އަހަރު، އޭގެ ފަހުން އަނެއްކާ އޭނާ އައީ. އެހެންވީމަ އޭނާ ވަޒީފާ އަދާ ކުރަމުންދާ މުއްދަތުގަ އޭނާގެ ރަށަށް އޭނާ އައިސް އެ ހާލަތުގަ ކިހިނެއްތޯ ވާނީ؟ ދަތުރުވެރިޔަކަށް ނުވާނެތޯ؟ ދަތުރުވެރިޔަކަށް ނުބެލެވޭނެ. އެ ހާލަތުގަ ދިރިއުޅުން ހަމަ އެއްކޮށް ބަދަލު ނުކުރާހާ ހިނދަކު ދަތުރުވެރިޔަކަށް ނުބެލެވޭނެ. އަމިއްލަ ރަށް އެއީ ހަމަ އަމިއްލަ ރަށް ހަމަ މުޤީމެއް ގޮތުގަ ބަލަން ޖެހޭނީ. އެނޫން ގޮތަކަށް ނުބެލެވޭނެ އެތާކު. އާ، ދެވަނަ ސުވާލު އިނގޭތޯ؟ ދެވަނަ ސުވާލު ދިޔުމުގެ ކުރިން އަޅުގަނޑު ކުޑަ ވާހަކައެއް ނަންގަނެލާނަން. އެއީ މިރޭ ދެތިން ބޭފުޅުން އަޅުގަނޑުމެންނަށް އެބަ ހުރި ނަންބަރު ވެސް ފޮނުވާ، މޯބައިލް ނަންބަރު. އެއީ ގުޅާނެ ކަމަށް އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް އިޝާރާތްތައް ކޮށްލާފަ ވާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ދަނީ އެ ގުޅައިގެން އެ ފުރުސަތު ދިނުމުގެ އެ ޓެކްނިކަލް މަސައްކަތްތައް ކުރަންޖެހޭ މަސައްކަތްތައް ކުރަމުން. މިވަގުތު މިރޭ އަޅުގަނޑުމެން މިގޮތަށް ކުރިއަށް ގެންދާނީ. އިންޝާﷲ އެ ސެޓަޕް އަޅުގަނޑުމެން ފުރިހަމަ ވީމާ، ޓެކްނިކަލް ސެޓަޕް ފުރިހަމަ ވީމާ، އިރާދަކުރެއްވިޔާ އެ ގުޅައިގެން އެ ފުރުސަތު ބޭނުންވާ ބޭފުޅުންނަށް ފުރުސަތު ދެވޭނެ ވާހަކަ ވެސް ދަންނަވާލަން. ދެވަނަ ސުވާލަކަށް މިއޮތީ އަންހެން ކުދިން ލޯޔަރަކަށް ވުން. އެ ލޯޔަރަކަށް ވުމާ މެދު އިސްލާމް ދީނުގަ އޮންނާނީ ކޮންކަހަލަ ޙުކުމެއްތޯ އަންހެން ކުދިން ވަކީލަކަށް ވުމާ މެދުގަ، ލޯޔަރަކަށް ވުމާ މެދުގަ؟ އަދި ވަކީލަކަށް ވުމުގަ އެއްވެސް މައްސަލައެއް ނެތް އޭގަ. އަންހެން ކުދިން ވިޔަކަސް އަދި އޭގެ އެއްވެސް މަނަލެއް ނެތް. އަދި ދަލީލެއްވެސް ނެތް އައިސްފައި އަންހެން ކުދިންނާ ބެހޭ ކަންތައްތަކުގަ ވަކީލުކަން ކުރެވޭނެ އަންހެން ކުދިންނަށް. ޚާއްޞަކޮށް މިސާލަކަށް އެބަ ހުރޭ އަންހެން ކުދިންނާ ބެހޭ ޚާއްޞަ މައްސަލަތައް. އެކަހަލަ މައްސަލަތަކުގަ އެކުދިންނަށް ވަކީލުކަން ކުރެވޭނެ އެކުދިންގެ ފަރާތުން ކޮންމެ ގޮތެއް ވިޔަސް. އެއީ އެކުދިންނަށް މިސާލަކަށް ފިރިހެނަކަށް ބަޔާން ކުރަން ނުކެރޭ ކަހަލަ ކަންތައްތައް އެބަ ހުރޭ އަންހެން ކުދިންގެ ކިބައިގަ. އޭނާއަށް ދެން ކޮންމެ ގޮތެއް ވިޔަސް އެ ކަންތައްތައް، އޭނާގެ ކިބައިން އެ ކަންތައްތައް ދިފާޢު ކުރެވޭނީ ކޮންމެ ގޮތެއް ވިޔަސް އޭނާއަށް ވަކީލަކު ލިބިގެން. އޭރަށް އަންހެން ކުއްޖަކުތާ ބޮޑަށް ހުންނާނީ އޭނާ އެކަމުގެ އެހީތެރިވެދޭނެ. އެހެންވީމަ އަންހެން ކުދިންނަށް ވަކާލާތުކަން ކުރުން މަނާ ކުރާނެ އެއްވެސް ދަލީލެއް ނެތް. އެހެންވީމަ ވަކާލާތުކަން ކުރެވޭނެ ހުއްދަ. އާދެ، ތިންވަނަ ސުވާލަކަށް މި އޮތީ، އަނބިމީހާ ބުރުގާ ނާޅާ ހުއްޓާ، ފިރިމީހާ ނިޔާވެއްޖެ ކަމުގަ ވާނަމަ، ނިޔާވި ފިރިމީހާ އެކަމުގެ ސަބަބުން ފާފަވެރި ވެގެން ދާނެތޯ؟ މިހާރު ފިރިމީހާ އެ ބާވަތުގެ އެއްވެސް ނަސޭހަތެއް އަނބިމީހާއަށް ނުދޭ ކަމުގަ ވެއްޖެއްޔާ ފާފަވެރިވުން އެކަށީގެންވޭ. ސަބަބަކީ ފިރިމީހާގެ ޒިންމާއެއް އެ އަނބިމީހާއަށް އަބަދުވެސް ނަސޭހަތް ދިނުން. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ، ތިބާގެ އަނބިމީހާއަށް އަބަދުވެސް ތިބާ ނަސޭހަތް ދިނުމުގަ ދެމިހުންނާށޭ. އަބަދުވެސް ނަސޭހަތް ދިނުމުގަ. އެމަ ފިރިމީހާގެ ޒިންމާއެއް އެއީ އަނބިމީހާއަށް އަދާކުރަންޖެހޭ ހައްގުތަކުގެ ތެރޭގަ ހައްގެއް އެއީ އަނބިމީހާއަށް ނަސޭހަތްތެރިވުން، އޭނާ ގޯސް މަގަކުން ދަންޏާ އެކަން އިސްލާހު ކުރަން މަސައްކަތް ކުރުން، އެއީ ފިރިމީހާގެ ޒިންމާއެއް. އެމަ ފިރިމީހާ އެއްގޮތަކަށް ވެސް އެކަން އެނގޭ ހާލުގަ، ފިރިމީހާ އެކަން އެނގޭ ހާލުގަ، ފިރިމީހާ އަނބިމީހާއަށް އެކަން ކުރުމަށް ނަސޭހަތް ނުދީ، އެހެން ހުއްޓަ އޭނާ މަރުވެއްޖެ ކަމުގަ ވާނަމަ، ގާތްކަން ބޮޑު އޭނާ ފާފަވެރިވުން. ދެން މި ސުވާލަކީ، ގޮނޑީގަ އަބަދު އިށީނދެ އިނދެ ނަމާދު ކުރާ މީހާއާ ޤިޔާމުގަ ކޮޅަށް ހުރެ، ސަޖިދާގައްޔާ އަދި އައްތަޙިއްޔާތުގަ ގޮނޑީގަ އިނދެ ނަމާދު ކުރާ މީހާ ފަހަތުގަ ސަފެއް ނެތްނަމަ، ގޮނޑި ބެހެއްޓުމުގެ ޙުކުމަކީ ކޮބާތޯ؟ ސަފުގަ ގޮނޑި ބެހެއްޓުމުގެ ޙުކުމަކީ ކޮބާތޯ އޭނަ؟ މިހާރު ތީ އަދި ގަޑުބަޑުކޮށް ތީރި ސުވާލު. އާދެ، މީގެ މި ގޮނޑީގަ އަބަދު އިށީނދެ ނަމާދު ކުރާ މީހާ އާއި ގިޔާމުގަ ކޮޅަށް، އޭނަ، މާނައަކީ އެ ގޮނޑީގަ އަބަދު އިށީނދެ ނަމާދު ކުރާ މީހާ ގިޔާމުގަ ކޮޅަށް ހުރެ ސަޖިދާގައްޔާ އައްތަޙިއްޔާތުގަ ގޮނޑީގަ އިނދެ ނަމާދު ކުރާ މީހާގެ ފަހަތުގަ. އަޅުގަނޑުވެސް މީތި ކުޑަކޮށް އޮޅުމެއް ސުވާލުގެ ބޯޅަ. އަޅުގަނޑަށް ހީވަނީ މިގޮތަށް އެން ތި ސުވާލު ތިނީ މިހާރު ގޮނޑި ބަހައްޓާނެ ތަނާ ބެހޭ ގޮތުން ތިނީ ސުވާލު ކޮށްފަ. އާދެ، ސަފުގަ ބެހެއްޓުމުގަ. މިހާރު ސަފުގަ ގޮނޑި ބެހެއްޓިދާނެތޯ ފަހަތުގަ ސަފެއް ނެތެއްޖިއްޔާ. މިހާރު އަނެއް ސަފުގަ ގޮނޑި ބެހެއްޓީމާ، އަނެއް ފަހަތު ސަފުގެ އެ ޖެހިގެން އިންނަ ސަފަށް އެބަ އުނދަގޫވޭ ވަރަށް ބޮޑަށް. އެމީހުން މިސާލަކަށް ސަޖިދަ ކުރާއިރުގަޔާ ރުކޫޢަށްދާއިރުގަ ވަރަށް ބޮޑަށް އުނދަގޫވާނެ އެ ސަފުގަ ސީދާ ގޮނޑި ބެހެއްޓީމާ. މިހާރު އެހެންމަ ގޮނޑިތައް މި ތަންކޮޅެއް ކުރިއަށް ޖައްސާލާހަ މި ބަހައްޓަން މި ޖެހެނީ. ގޮނޑި ތަންކޮޅެއް ކުރިއަށް ޖައްސާލާހަ ބަހައްޓާފިއްޔާ، އެ ގޮނޑީގަ އިންނަ މީހާ މި ހުންނަނީ އޭނާ ސަފަށްވުރެ ތަންކޮޅެއް ކުރިއަށް ޖެހިލާފަ މި ހުންނަނީ. އެހެންމަ އެ މައްސަލަތައް އެބަ ކުރިމަތިވޭ. ދެން މިހާރު މިތާނގަ މި ސުވާލު މި އުފެދެނީ މި ގޮނޑިއަކީ މި ދެން މާ ފަހުން އީޖާދުވެފަ ހުރި އެއްޗެއް. ވުޖޫދަށް އައިސްފަވާ އެއްޗެއް. މިހާރު އަޞްޙާބު ބޭކަލުންގެ ޒަމާނުގަ އޭގެ ސުވާލެއްވެސް ނުއުފެދޭ. ސަބަބަކީ އޭރުގަ ކޮޅަށް ނުހުރެވޭ މީހާ އިށީނދެ އިނދެގެން މި ނަމާދު މި ކުރަނީ. ގޮނޑިއެއް އެއްޗެއް އޭރަކު ނުހުރޭ އިށީނދެ އިނދެގެން ކުރާކަށް. ދެން މިހާރު ދެން ތަންކޮޅެއް ތަރައްގީވެ ދެން މިހާރު ދެން ހާލިތައް ވެސް އެބަ ނިޔާ ކުރޭ. މިހާރު އިށީނދެ ވެސް ނީނދެވޭ މީހުން އެބަ ތިބޭ. ކަކުލުގަ މިސާލަކަށް މައްސަލަ ހުންނަ މީހުން. ހަމަ ގޮނޑީގަ އިނދެވޭ މީހުން. އެހެންވީމާ މިހާރު ދެން އެ އިޖްތިހާދީ މައްސަލައެއް ދެން މިހާރު މައްސަލައަކީ. އެ މައްސަލައަކީ މިހާރު އިޖްތިހާދީ މައްސަލައެއް. އޭގަ ދެން އިންނާނެ ގޮތަކީ އޭނަޔަށް ދެން އޭނަ ބަލަން ޖެހޭނީ ދެން އެހެން ބަޔަކަށް އޭގެން އުނދަގޫ ނުވާ ގޮތެއް. އެހެންޏާ ސަފުގެ އެއްކޮޅުގަ ބަހައްޓައިގެން، ގޮނޑި ބަހައްޓައިގެން ނަމާދު ކުރާނީ. އެހެން ނޫނިއްޔާ އޭނާގެ ދެފައިގެ ދެމެދަށް ގޮނޑި ލައިގެން، މިހާރު ގޮނޑިތައް ވެސް ޗައިނާ ގޮނޑިތައް މި ހުންނަނީ އެގޮތަށް ހަދާފަ. އަޅުގަނޑަށް ހީވަނީ އެގޮތަށް ދެފައިގެ ދެމެދަށް ލެވޭ ގޮތަށް ވަރަށް ކުޑަ ކުޑަކޮށް އެ އިންނަނީ. ހަމަ ދެފައިގެ ދެމެދަށް ފިޓުވާ ގޮތަށް އެ އިންނަނީ އެ ގޮނޑި ހަދާފަ. އެ ހަމަ ރުކޫޢަށް ދާންވީމަ އިށީންނަންވީ. އޭރަކުން އެ ފަހަތުގަ އިންނަ ސަފަކަށް ވެސް އުނދަގުލެއް ނުވާނެ. ދެން މިސާލަކަށް ބައެއް މީހުން ބުނެފާނެ އެގޮތަށް ބައެއް މީހުންނަށް އުނދަގޫވޭ އެގޮތަށް ދެފައިގެ ދެމެދަށް ގޮނޑި ބަހައްޓަން. އެހެން ވެއްޖެޔާ ދެން އޭނާ ހުންނަން ޖެހެނީ އެހެން ބަޔަކަށް އޭނާގެ ފަރާތުން އޭގެ އުނދަގުލެއް ޖައްސައިގެން ނުވާނެ. އޭނާ އެހެރީ ދެން ޒުރޫރީ ހާލަތެއްގަ. އެހެން ވެއްޖެޔާ އޭނާ ބަހައްޓާނީ އެ ރޮނގުގަ ގޮނޑި. ގޮނޑި ބަހައްޓާނީ އެ ރޮނގުގަ ބަހައްޓާފަ އޭނާ ހުންނާނީ ސަފަށްވުރެ ތަންކޮޅެއް ކުރިއަށް ޖެހިލާ. ދެން އޭނާ އެ އިށީންނަން ޖެހޭ ހާލަތުގަ ކުޑަކޮށް ފަހަތަށް ޖެހިލާފަ ގޮނޑީގަ އިށީންނާނީ. ގޮނޑި ބަހައްޓާނީ ލައިނުގަ. ސަފުގަ އޭނާ އެ ހުންނަ ސަފުގެ ލައިނުގަ ބަހައްޓާނީ ގޮނޑި. އޭރަކުން ދެން ފަހަތު ސަފުގެ އެއްވެސް މީހަކަށް އުނދަގުލެއް ނުވާނެ އޭރަކަށް. އަދި އޭނާ ހުރި ސަފުގެ މީހަކަށް ވެސް އުނދަގުލެއް ނުވާނެ އޭރަކަށް. އެހެންމަ އެ އިތުރު މީހަކަށް ނަމާދުގަ އުނދަގުލެއް ނުވާ ގޮތަށް ބަހައްޓަން ޖެހޭނެ. އެ ސަފަށް ގޮވާލާއިރުގަ އެބަ ގޮވާލެވޭ، "لينوا بين أيدي إخوانكم." ތިޔަބައިމީހުން، ތިޔަބައިމީހުންގެ އެއްބަޔަކު އަނެއްބަޔަކަށް މަޑުމޮޅިވާށޭ. މަޑުމޮޅިވާށޭ އެބަ. އެއްވެސް މީހަކު އުނދަގުލެއް ކޮށްގެން ނުވާނެ، ގަދަކަމެއް ދައްކައިގެން ނުވާނެ ސަފުގަ، ގޮތް ދައްކައިގެން ނުވާނެ، ބޮޑުކަން ދައްކައިގެން ނުވާނެ އެއްވެސް މީހަކު އަނެކަކަށް ސަފުގަ. އެގޮތަށް އެހެންމާ އެއްވެސް މީހަކު އަނެކަކަށް އުނދަގުލެއް ދީގެން ނުވާނެ ސަފުގަ ހުންނަ އިރަކު. އެހެންމާ އެއްވެސް އުނދަގުލެއް ނުވާ ގޮތަށް ބަހައްޓާނެ. ދެން އެ ހާލަތުގަ އޭނާ އެގޮތަށް ހުންނާނެ. އެއީ އެންމެ ރަނގަޅު ގޮތްކަމަށް ފެންނަ ގޮތް އެއީ. ޝޭޚް، ދެން މި ސުވާލަކީ، މި އުމުރުން 50 އަހަރު މަތިވެ ޙައިޟު ނުވާތާ 2 އަހަރު ފަހުން އަލުން ޙައިޟު ވެއްޖެކަމުގަ ވާނަމަ، ޢަމަލު ކުރާނީ ކިހިނެއްތޯ؟ އަދި ޢާއްމުކޮށް ޙައިޟުވާ މުއްދަތަށްވުރެ އިތުރުވާ ދުވަސްތަކުގަ ޢަމަލު ކުރާނީ ކިހިނެއްތޯ؟ އޭރުން ވެސް އޭނަ ބަލަން ޖެހޭނެ ހަމަ ވަހަށާ ކުލަޔަށާ މި ކަންތައްތަކަށް ބަލާނީ. އެއީ ސަބަބަކީ އަންހެނުންނަށް އެނގޭނެ އޭގެ ވަހުންނާ ކުލައިންނާ. އެއީ އެ ދުވަސްވަރު ފަހަނައަޅާ ގޮއްސި ކަމުގަ ވާނަމަ. މިހާރަކު ދެން ނެތް ދުވަސްވަރެއް، ޢާދަތެއް ނެތް. މާނައަކީ އާދައެއް ނެތް މިހާރަކު. އޭނާ އެ ވަނީ ކޮން ދުވަސްވަރެއް ކަމެއް ވެސް އޭނާއަކަށް ނޭނގެ. ކިތައް ދުވަސް ކަމެއް އޭނާއަކަށް ނޭނގެ ވަނީ. އެ ހާލަތުގަ އޭނާ ދެނެގަންނާނީ ވަހާ ކުލައިން. ޙައިޟުގެ ވަހާ ކުލައިން ދެނެގަންނާނީ. އެ ލޭ އަންނަހާ ހިނދަކު އޭނާ ހެރީ ޙައިޟުވެފަ. އެ ލޭ ކެނޑުނީމާ އޭނާ އެ ޠާހިރުވި ހިސާބުން. ދެން އިތުރަށް އަންނަ ލޭ. ދެން މިސާލަކަށް އޭގަ ބަލަން ޖެހޭނީ މިސާލަކަށް ގިނަމިނާ، އަނެއް މި މުއްދަތު، އެންމެ ގިނަމިނަށް ބަލަން ޖެހޭނީ 15 ދުވަސް. 15 ދުވަހަށްވުރެ ގިނަ ދުވަހު އައިސްފި ކަމުގަ ވެއްޖިއްޔާ މުސްތަޙާޟުވެރިޔާގެ ޙުކުމުގަ އޭނަ ދާނީ. މުސްތަޙާޟުވެރިޔާގެ ޙުކުމުގަ އޭނަ ދާނީ. އޭނާ ހިސާބުން ހަމަ ބަންދުކޮށްފަ ފެންވަރައިގެން ހަމަ ނަމާދުވެސް ކުރަން ޖެހޭނެ، ރޯދަވެސް ހިފަން ޖެހޭނެ ހިސާބުން އޭނާ. ޝޭޚް، ދެން އަނެއް މީގެ އަޅުގަނޑު ހީވަނީ މި 50 އަހަރުގެ ވާހަކަ މި އިންނަނީ އިއްދައިން ކެނޑުން. އިއްދައިން ކެނޑުން ކަންނޭނގެ. 2 އަހަރު ފަހުން އިއްދައިން ކެނޑުން ކަމުގަ ވިޔަސް ވެސް ދެއްތޯ؟ އިއްދައިން އެ ހާލަތުގަ ވެދާނެ ޙައިޟު. އާދެ، ހަމަ ޙައިޟުގެ ދެއްތޯ؟ ޙައިޟު ވެދާނެ. އަދި މާނައަކީ އެކަށީގެން ނުވާ ކަމެއް ނޫން އެއީކީ. އެކަށީގެން ވޭ ޙައިޟު. އިއްދައިން ކެނޑުމަށްފަހުގަ ވެސް ހަމަ. އެ ހަމަ ވަރަށް މަތީ އުމުރުގަ ވެސް ދަރިން ލިބިފަ ވެސް އެބަ ހުރި މީހުންނަށް. އެހެންވީމަ. ދެން ސުވާލުގަ މިވަނީ، އާދެ، މި ސުވާލާ ގުޅުން ހުރި އެހެން ސުވާލެއް ވެސް އެބަވޭ. ހަމަ އަޅުގަނޑު އެ ސުވާލުތައް މި ތަރުތީބުން ކޮށްލާނަން. ފިރިމީހާ ނަމާދު ނުކުރާ ނަމަ، ހަދަން ޖެހޭ ގޮތަކީ ކޮބައިތޯ؟ އަދި ބުނެގެން ވެސް އެއްވެސް ގޮތަކަށް ނަމާދު ނުކުރާ ކަމުގަ ވާނަމަ، ކައިވެނި ކޮށްގެން އުޅެން ހެޔޮވާނެތޯ؟ އިނގޭތޯ ހަމަ މިއާ ގުޅިގެން އަދި އެހެން ސުވާލެއް ވެސް އެބަ އެހެން ބޭފުޅަކު. ފުރަތަމަ ވެސް ސުވާލެއްތޯ؟ ފިރިމީހާ ނަމާދު ނުކުރާނަމަ ހަދަން ޖެހޭ ގޮތަކީ ކޮބާ؟ އަދި ބުނެގެން ވެސް އޭނަ ނުކުރާ ކަމަށް ވާނަމަ، ކައިވެނި ކޮށްގެން އުޅެން ހެޔޮވާނެތޯ؟ މިހާރު ފިރިމީހާ ނަމާދު ނުކުރާ ކަމުގަ ވާނަމަ، އަނބިމީހާ އެކަމުގެ ޙުކުމް އެނގޭ ޙާލުގަ އަނބިމީހާ ޖެހޭނެ އޭނަ ނަސޭހަތްތެރިވާން. ނަސޭހަތްތެރިވެގެން އެއްގޮތަކަށް ވެސް ނަސޭހަތްތެރިވެގެން ވެސް އޭނާ ނަމާދު ނުކުރާ ކަމުގަ ވެއްޖިއްޔާ އަނބިމީހާޔަށް އޭނާ ކައިރިން ދުރުވުން، ވަރިވުން ވާޖިބުވާނެ. އަނބިމީހާއަށް އޭނާ ކައިރިން ވަރިވުން ވާޖިބުވާނެ. ދެން ވަރިވުން މި އަންނަނީ މިސާލަކަށް ކޯޓަށް ގޮސްގެން އޭނާ ވަރި ނުކޮށްފިއްޔާ ކޯޓަށް ގޮސްގެން ކާވެނި ފަސްޚު ކުރަން ޖެހޭނެ. ރޫޅާލަން ޖެހޭނެ ކާވެނި. އެއީ ނަމާދު ނުކުރާ ފިރިހެނެއްގެ ކާވެނީގެ ޢަޤުދުގަ ނަމާދު ބަރާބަރަށް ކުރާ ތަޤްވާވެރި އަންހެނަކަށް ނުހުރެވޭނެ. އެއްގޮތަކަށް ވެސް ނުހުރެވޭނެ. އަދި ބައެއް ޢިލްމުވެރިން ފަތުވާ ދެއްވާ ވަރިވާނެ ކަމަށް ވެސް، ވަރި ނުކުރިޔަސް ވަރިވާނެ ކަމަށް ވެސް، 3 ދުވަސް ތެރޭގަ އޭނަ ނަމާދު ނުކޮށްފިއްޔާ ވަރިވާނެ ކަމަށް ވެސް ބައެއް ޢިލްމުވެރިން ފަތުވާ ދެއްވާ. ނުރައްކާތެރި މައްސަލައެއްތޯ؟ ނުރައްކާތެރި މައްސަލައަކީ. އެހެންވީމާ، ނަމާދު ނުކުރާ ފިރިހެނެއްގެ އަނތްބެއް ގޮތުގަ ބަރާބަރަށް ނަމާދު ކުރާ އަންހެނަކަށް ނުހުރެވޭނެ. ބަރާބަރަށް ނަމާދު ކުރާ އަންހެނަކަށް، ހަނދާން ބަހައްޓާތި އެ ތަންކޮޅު، ބަރާބަރަށް ނަމާދު ކުރާ އަންހެނަކަށް ނަމާދު ނުކުރާ ފިރިހެނެއްގެ އަނތްބެއް ގޮތުގަ ނުހުރެވޭނެ. އޭނަ ނަސޭހަތް ދީގެން އިޞްލާޙް ނުވެއްޖެ ކަމުގަ ވާނަމަ، އޭނަ ކައިރިން ވަރިވުން ވާޖިބުވާނެ. އާދެ. އެހެންވީމަ ޝޭޚު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލައްވާ ބަރާބަރަށް ނަމާދު ކުރާ. ދެއްތޯ؟ އެހެންވީމަ މާނައަކީ ދެމަފިރިން ވެސް ނަމާދު ނުކުރާ ނަމަ އަދި އޭގަ އެބަ އިތުރު މައްސަލަތަކެއް. މިހާރު މީގެ އެބަ އާދެ މިސާލަކަށް ނަމާދު އަންހެން މީހާވެސް ނުކުރަނީ. އަންހެން މީހާވެސް ނުކުރާ ކަމުގަ ވަންޏާ ކާވެންޏެއް ނުވެސް ރޫޅޭނެ. ކާވެންޏެއް ނުރޫޅޭނެ އަނބިމީހާ ނަމާދު ނުކުރަންޏަކާއެއް. މިހާރު އަނބިމީހާ ބަރާބަރަށް ނަމާދު ކުރާ ޙާލުގަ އަނބިމީހާ އެހެރީ ފުރިހަމަ މުސްލިމެއްގެ ގޮތުގަ އޭނަ އެހެރީ، ފިރިމީހާ އެހެރީ އިސްލާމް ދީނުގެ ދާއިރާއިން ބޭރުވެފަ އޭނަ އެހެރީ ނަމާދު ނުކުރީމަ. ނަމާދު ނުކުރީމަ އެހެރީ ފިރިމީހާ ބޭރުވެއްޖިއްޔާ ކާވެންޏެއް ނޯންނާނެ ސަލާމަތަކުންނެއް. އެއީ އެތާނގެ އަންނަ ތަންކޮޅަކީ. ދެން އަނބިމީހާ ނަމާދު ނުކުރަނީ، ފިރިމީހާ ނަމާދު ކުރޭ، އެ ޙާލަތަކު ކާވެންޏެއް ނުރޫޅޭނެ. އޭރަށް އެއީ މިސާލަކަށް އަހަރުމެން ޤިޔާސް ކުރެވިދާނެ އަހްލު ކިތާބީންގެ މައްޗަށް ވެސް. އަހްލު ކިތާބީންގެ އަންހެނަކާ މިސާލަކަށް މުސްލިމު ފިރިހެނަކަށް އެބަ ހުރެވޭ ކާވެނިކޮށްގެން. އޭނައަކީ މުސްލިމެއް ނޫން، ފޮތުގެ އަހުލުވެރިއެއް ހަމައެކަނި. އަހްލު ކިތާބީންގެ އަންހެނަކާ ކާވެނިކޮށްގެން މުސްލިމު ފިރިހެނަކަށް އެބަ ހުރެވޭ. އެހެން ވެއްޖިއްޔާ، ޝަހާދަތުގެ ކަލިމަ ކިޔައިގެން ހުރި އަންހެނަކާ ކާވެނިކޮށްގެން މުސްލިމު ފިރިހެނަކަށް ހުރެވިދާނެތާ؟ އޭނަ ނަމާދު ކުރިޔަސް ނުކުރިޔަސް. އެހެންވީމާ، އަންހެނަކާ ފިރިހެނަކާ ތަފާތު ޙުކުމުގަ. ފިރިމީހާ ނަމާދު ނުކޮށްފިޔަކާ އަނބިމީހާއަކަށް ނުހުރެވޭނެ. އަނބިމީހާ ނަމާދު ކުރާ ޙާލުގަ އޭނައާ ކާވެނިކޮށްގެންނެއް އޭނަ ވަރިވުން ވާޖިބުވާނެ އޭނަ ކައިރިން. ދެން އެ ސުވާލާ ގުޅިގެން ދެން މި ސުވާލު ވެސް މިހާރު އަޅުގަނޑަށް ހީވަނީ ޖަވާބު ލިބިފަހެން ވާނެ. އެހެންނަމަވެސް ވަކިން ކުރައްވާ އިން ސުވާލެއް އަޅުގަނޑު ދަންނަވާލާނަން. މި ނަމާދު ނުކުރާ ފިރިޔަކާ އެއްކޮށް ދެމަފިރިކަމުގެ ގުޅުން ހިންގުމަކީ ކިހާ ބޮޑު ފާފައެއްތޯ؟ ދެންމެ ހަމަ ކުރިން ބަޔާން ކުރުނު ފަދައިން އެއީ ދެން އެކަމުގެ ޙުކުމް އެނގެންދޯ ޖެހޭނީ. މިސާލަކަށް، ދެން އަޅުގަނޑުމެން އެންމެ ބޮޑު އިސްލާމީ ގައުމެއް ކަމުގަ މި ބަލަނީ ސައުދީ އަރަބިޔާ. ސައުދީ އަރަބިޔާގެ އެބައޮވޭ ބޮޑު ފަތުވާ ކޮމިޓީއެއް. ފަތުވާ ކޮމިޓީއެއް، އެ އިލްމުވެރިންގެ ކޮމިޓީއެއް އެބައޮވޭ. އެ ކޮމިޓީގެ ފަތުވާއަކީ ވެސް އެއީ، ފިރިމީހާ ނަމާދު ނުކޮށްފި ކަމުގަ ވާނަމަ، ތިން ދުވަހުގެ ތެރޭގަ އޭނަ ތައުބާ ނުވެ ހުރެއްޖިއްޔާ އެ ކާވެނި ރޫޅޭނެ ކަމަށް. އެ ހާލަތުގަ އަނބިމީހާއަށް އެކަން އެނގެންޏާ، އަނބިމީހާއަށް އެނގުން އޭގެ ޝަރުތެއް އެއީ. އަނބިމީހާއަކަށް ވެސް މިސާލަކަށް ނޭނގެ ނަމާދު އެޅުމުގެ ޙުކުމެއް، ނަމާދު ނުކޮށް ހުރުމުގެ ޙުކުމެއް. ދެން އެ ހާލަތުގަ ކޮންމެ ގޮތެއް ވިޔަކަސް ދެން އަޅުގަނޑުމެން ކީކޭ ބުނާނީ އޭގަ؟ އެހެން އަނބިމީހާއަށް އެނގޭ ހާލުގަ އަނބިމީހާ އޭނާ ގާތުގަ އެއްދާން ކޮށްގެން ނުވާނެ. ޙަރާމް ވާނެ. ޙަރާމް ވާނެ އެއްދާން ކުރުން އަނބިމީހާ ފިރިމީހާ ނަމާދު ނުކުރާކަން އެނގޭ ހާލުގަ. އަދި ނަމާދުގެ ޙުކުމް އަނބިމީހާއަށް އެބަ އެނގޭ. އަނބިމީހާ ނަމާދު ކުރޭ ބަރާބަރަށް. އެ ހާލަތުގަ އަނބިމީހާ ހުރެގެން ނުވާނެ. އޭނަ ކައިރީގަ އެއްދާން ވެސް ކޮށްގެން ނުވާނެ. އޭނަ އެނގުނު ހިސާބުން ފެށިގެން. ޝޭޚް، ދެން މި ސުވާލަކީ، މި މެންދުރު ނަމާދުގެ އިހު ސުންނަތުގެ ހަތަރު ރަކުޢަތް އެއްކޮށް ކުރެވިދާނެތޯ؟ މެންދުރު ނަމާދުގެ އިހު ސުންނަތުގެ ހަތަރު ރަކުޢަތް އެއްކޮށް ކުރެވިދާނެ. މައްސަލައެއް ނެތް، އައްތަޙިއްޔާތެއް ނުކިޔާ. ހަތަރު ރަކުޢަތަށް ނިޔަތްގަނެފަ ހަމަ ހަތަރު ރަކުޢަތް އެއްކޮށް ކޮށްލެވޭނެ. އެއް އައްތަޙިއްޔާތު މައްސަލައެއް ނޫން އެއީކީ. އެކަމަކު ދެ ރަކުޢަތުން ކުރުން މޮޅު އިތުރު. އެ ސުންނަތް ނަމާދު ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ކުރުން އެއީ އެންމެ މޮޅު އިތުރު ގޮތް އެއީ. ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ކުރުން. އެ މާނައަކީ ދެ ރަކުޢަތް ކޮށްފަ އައްތަޙިއްޔާތު ކިޔާލާފަ އަނެއް ދެ ރަކުޢަތް ކުރުން. އެއީ އެންމެ މޮޅު އިތުރު ގޮތް. އެކަމަކު ހަތަރު ރަކުޢަތް އިންނަ ސުންނަތް ނަމާދު ހަމަ އެއް އައްތަޙިއްޔާތުން ވެސް ކޮށްލެވޭނެ ހަތަރު ރަކުޢަތް. މައްސަލައެއް ނޫން އެއީކީ. ދެން މި ސުވާލަކީ، މި މެންދުރާ ޢަޞުރު ނަމާދުގަ އަލްޙަމްދުގެ ފަހުން މައުމޫމުން ސޫރަތް ކިޔަވަން ޖެހޭތޯ، އަދި މެންދުރު ނަމާދުގެ ފުރަތަމަ ރަކުޢަތް ކަޓާފިކަމުގަ ވާނަމަ، މީގެ މި ލިޔެފަވަނީ ސަލާމް ދިނުމަށް ފަހު ތެދުވެ އެ ރަކުޢަތް ކުރާ އިރު، އަލްޙަމްދަށް ފަހު ސޫރަތެއް ކިޔަވަން ޖެހޭނެތޯ؟ މިހާރު މައުމޫމުން ވެސް ހަމަ އިމާމް މީހާ ކަންތައް ކުރާ ފަދައިން ކަންތައް ކުރަން ޖެހޭނީ ފަރުޟު ނަމާދުގަ. އެއީ، ފުރަތަމަ ދެ ރަކުޢަތުގަ، ފުރަތަމަ ދެ ރަކުޢަތުގަ ސޫރަތުލް ފާތިޙާއަށް ފަހުގަ ސޫރަތް ކިޔަވަން ޖެހޭނެ ސިއްރުން ކިޔެވޭ ނަމާދުތަކުގަ. ބާރަށް ކިޔެވޭ ނަމާދުތަކުގަ އިމާމް މީހާ ކިޔަވާ އަޑުއަހަން ތިބެން ޖެހޭނީ މައުމޫމުން. ސޫރަތުލް ފާތިޙާ ފިޔަވާ އިތުރު އެއްވެސް ސޫރަތެއް މައުމޫމުން އިމާމް މީހާ ފަހަތުން ކިޔަވައިގެން ނުވާނެ، ބާރަށް ކިޔެވޭ ނަމާދުތަކުގަ. އެ މަނާކަމެއް އެއީ، ބާރަށް ކިޔެވޭ ނަމާދުތަކުގަ އިމާމް މީހާ ފަހަތުން ކިޔެވުން ސޫރަތުލް ފާތިޙާ ފިޔަވާ އެހެން ސޫރަތެއް. ސޫރަތުލް ފާތިޙާ ފިޔަވާ އެހެން ސޫރަތެއް އިމާމް މީހާ ފަހަތުން ކިޔެވުން އެއީ މަނާ ކުރައްވާފަވާ ކަމެއް އެއީ، ބާރަށް ކިޔެވޭ ނަމާދުތަކުގަ. ސިއްރުން ކިޔެވޭ ނަމާދުތަކުގަ ހަމަ މައުމޫމުން ވެސް ކިޔަވަން ޖެހޭނެ ސޫރަތުލް ފާތިޙާއަށް ފަހުގަ ޤުރުއާނުން މިންވަރެއް. ޤުރުއާނުން މިންވަރެއް ކިޔަވަން ޖެހޭނެ. ދެން އޮތީ މިސާލަކަށް މެންދުރު ނަމާދުން ފުރަތަމަ ރަކުޢަތް ފާއިތުވި މީހާ، އޭނާ ދެން ތެދުވެ އޭނާ ކުރާނީ ފަހު ރަކުޢަތްތޯ އޭނާ އެ ކުރަނީ ނޫނީ ހަމަ ފުރަތަމަ ރަކުޢަތްތޯ؟ މިހާރު އޭގަ އޮތީ ޙަދީޘްގަ މި އަންނަނީ ތިޔަބައިމީހުން ފުރިހަމަ ކުރާށޭ ފާއިތުވީ ބައި. ފާއިތުވީ ބައި ފުރިހަމަ ކުރަންޏާ ކޮންމެ ގޮތެއް ވިޔަސް އެ ފުރަތަމަ ރަކުޢަތަށް ވާނީ. އެހެންވީމަ ފުރަތަމަ ރަކުޢަތް ކަމުގަ ބަލާފިޔާ ހަމަ ސޫރަތް ކިޔަވަން ޖެހޭނެ. ސޫރަތުލް ފާތިޙާއަށް ފަހުގަ ސޫރަތް ކިޔަވަން ޖެހޭނެ. އެ އެންމެ ރަނގަޅު ގޮތް އެއީ. ސޫރަތް ކިޔަވަން ޖެހޭނެ. ފަހު ރަކުޢަތް ކަމުގަވެސް ބެލެވިދާނެ އޭނަޔަށް. ފަހު ރަކުޢަތް ކަމުގަވެސް ބެލެވިދާނެ އޭނަޔަށް. އެ ތަރުތީބުން އޭނާ ބަލާ ކަމުގަ ވެއްޖިއްޔާ ފަހު ރަކުޢަތް ކަމުގަވެސް ބެލެވިދާނެ އޭނަޔަށް. އެއީ އެގޮތަށް ދަލީލު ކުރާ ދަލީލުތައް ވެސް އެބަހުރި. މިހާރު އެ ލިބެއްޖެ މިންވަރު ކުރާށޭ، އުނިވެއްޖެ މިންވަރު ތިޔަބައިމީހުންނަށް ގެއްލިއްޖެ ބައި ތިޔަބައިމީހުން ފަހުން ތެދުވެ ކުރާށޭ. މިހާރު އެގޮތަށް ތަފާތު ދަލީލުތައް އެބަހުރި އައިސް. އެހެންވީމަ ފަހު ރަކުޢަތް ކަމުގަވެސް ބެލެވިދާނެ. އެކަމަކު އޭގެ އެންމެ ރައްކާތެރި ގޮތަކީ އެއީ ފުރަތަމަ ރަކުޢަތް ކަމުގަ ބެލުން. އޭނާގެ ފާއިތުވީ ފުރަތަމަ ރަކުޢަތްތާ. އެހެންވީމަ ފާއިތުވި ރަކުޢަތް މި ކުރަނީ ދޯ؟ ފާއިތުވި ރަކުޢަތް ކުރާއިރުގަ ފުރަތަމަ ރަކުޢަތުގަ އެބަ ސޫރަތުލް ފާތިޙާއަށް ފަހުގަ އެހެން ސޫރަތެއް އެބަ އަހަރެމެން ކިޔަވަމު. އެހެންވީމަ އެހެން ސޫރަތެއް ކިޔަވައިލުން މޮޅު، ރަނގަޅީ. އެގޮތް އެންމެ ރަނގަޅު ކަމަށް ފެންނަނީ. ޝޭޚް، ދެން ބޭފުޅަކު ކޮށްފަވާ ސުވާލަކީ މި އިޒްރޭލުން ފަލަސްތީނުގަ އެ ކުރަމުންދާ ހަނގުރާމަގަ އެ އަނިޔާގެ ސަބަބުން، އެ ކުރަމުންދާ ހަނގުރާމަ ލިބޭ އަނިޔާގެ ސަބަބުން މުސްލިމު އުއްމަތަށް ޖިހާދު ވާޖިބު ވާނެތޯ؟ މިހާރު ޖިހާދު ކޮންމެ ގޮތެއް ވިޔަސް އެތާ ތިބި މީހުންނަށް ވާޖިބު ވާނެ. މިހާރު ޖިހާދު ޢައިނިއްޔަ ފަރުޟަކަށް ވާ ބައެއް ޙާލަތްތައް އެބަހަރި ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ. އޭގެ ތެރެއިން ފުރަތަމަ ޙާލަކީ އެއީ މުސްލިމުންގެ އިމާމު، މުސްލިމުންގެ އިމާމު ޖިހާދަށް ގޮވާލުން. فإذا استنفرتم فانفروا. ޙަދީޘްގަ އަންނަނީ، فإذا استنفرتم فانفروا. ތިޔަބައިމީހުންނަށް ޖިހާދަށް ގޮވާލެވިއްޖެ ނިކުންނާނެ ޖިހާދަށް އަމުރު ކުރައްވާފަ އޮތީ. އެ ޙާލަތުގަ ޢައިނިއްޔަ ފަރުޟެއް އެއީ. އިމާމް މީހާ އަމުރު ކުރައްވާފިއްޔާ، މުސްލިމުގެ އިމާމް މީހާ އަމުރު ކުރައްވާފިއްޔާ އެންމެންގެ މައްޗަށް ވާޖިބުވާނެ އެ ޙާލަތު. ދެން އޮތީ މުސްލިމު ގައުމެއް. މުސްލިމު ގައުމެއް ކާފިރުން އައިސް ވަށާލީ އެމީހުންނަށް ހަމަލާ ދިނުމަށްޓަކާ، އެ ޙާލަތުގަ އެ ގައުމުގަ ތިބި އެންމެންނަށް ފަރުޟު ޢައިނަކަށް ވާނެ. އެ ގައުމުގަ ތިބި ހުރިހާ މުސްލިމުންނަށް ފަރުޟު ޢައިނަކަށް ވާނެ. ދެން މިހާރު އޭގަ އޮތީ މިސާލަކަށް އެ ގައުމުގެ ކައިރީގަ ތިބި މުސްލިމު ގައުމުތައް. އެމީހުން އެމީހުންނަށް އެހީތެރިވެދިނުމަށްޓަކާ އެމީހުންނަށް ޖިހާދު ފަރުޟު ޢައިނަކަށް ވާނެ. ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ އެބަ. އެ ގައުމުގެ ކައިރީގަ އޮތް ގައުމުތަކަށް. ހުރިހާ އެންމެންނަކަށް ނޫން. ހުރިހާ އެންމެންނަކަށް ފަރުޟު ޢައިނަކަށް ނުވާނެ. ހުރިހާ އެންމެންނަކަށް ފަރުޟު ޢައިނަކަށް ނުވާނެ. ހުރިހާ އެންމެންގެ ޙައްޤުގަ ވާނީ ފަރުޟު ކިފާޔާއަކަށް. ހުރިހާ އެންމެންގެ ޙައްޤުގަ ވާނީ ފަރުޟު ކިފާޔާއަކަށް. އެންމެ ބޮޑަކަށް ބުނެވޭނީ އެ ގައުމުގެ ކައިރީގަ އޮތް ގައުމުގެ މީހުން ދާން ވާޖިބުވާނެ. އެމީހުންނަށް އެހީތެރިވެދިނުމަށްޓަކާ. މާނައަކީ ބޯޑަރުގެ ކައިރި، އެމީހުން ގައުމުގެ ކައިރީގަ އޮތް މުސްލިމުންނާ އެންމެ ގާތަށް ތިބި މުސްލިމުންތަކަށް އެ ޙުކުމުގަ ފައިސާ މި ޝާމިލުވާނެ. އެ މުސްލިމުން އެ ވަށާލީ. ވަށާލީމަ އެމީހުން ކައިރީގަ ތިބި މުސްލިމުން އޭގަ ޝާމިލުވާނެ އޭގަ. އެމީހުންނަށް ދާން ވާޖިބުވާނެ. އެކަމަކު ދުނިޔޭގަ ތިބިއްޔާ ތިބި މުސްލިމުންނަކަށް ވާޖިބެއް ނުވާނެ. އެމީހުންނަށް ވާނީ ކިފާޔަތުގެ ފަރުޟަކަށް. ފިރިހެނުން ބޯ ރަނގަޅީ ދިގުކޮށްފަ ބެހެއްޓުންތޯ؟ ސުވާލެއް ތިބޭފުޅަކު ކުރައްވާ. ފިރިހެނުން ބޯ ދިގުކުރުމަކީ ސުންނަތެއް ނޫން އެއީކީ. ސުންނަތެއް ނޫން އެއީކީ. ސުންނަތެއް ނޫން ކަމުގެ ދަލީލަކީ ﷲ ގެ ނަބިއްޔާ އެކި ފަހަރު އެކި ވަރަށް ބަހައްޓަވާފަ ހުރީ. އެކި ވަރަށް ބަހައްޓަވާފަ ހުރީ، އަދި ބައެއް ފަހަރު ބައިލުއްވާފަ ވެސް އެބަ ހުރި. އެއީ ޙައްޖުގަ އެކަލޭގެފާނު ބައިލުއްވާފަ އެބަ ހުރި. އެހެންމާ އެއީ އެކި ފަހަރު އެކި ވަރަށް ލުންމާ، ޖުންމާ، ވަފުރާ އެކަލޭގެފާނު ބަހައްޓަވާ މިއޮތީ. ލުންމާ، ޖުންމާ، ވަފުރާ އެ އެކި ވަރުވަރުގެ އިސްތަށިގަނޑަށް މި ކިޔަނީ އެ ނަންތައް. އެ ތިން ވަރަކަށް އެކަލޭގެފާނު ބަހައްޓަވާފަ އެބަ ހުރި. އެހެންމާ ބޯ ދިގުކުރުން އެއީ ވާޖިބެއް، ސުންނަތެކޭ ނުބުނެވޭނެ. އޭގެ ބައެއް ޢިލްމުވެރިން އެބަ ހުރި ބައެއް ޙާލަތްތަކުގަ މަނާވެސް ކުރައްވާފަ ބޯ ދިގުކުރުން. އެއީ މިސާލަކަށް ބައެއް ގައުމުތަކުގަ ބޯ ދިގުކުރުން އެއީ ނުބައި ބަޔަކާ ވައްތަރުވާ ކަމުގަ ވަންޏާ، އެ ޙާލަތުގަ ބޯ ދިގުކުރުން މަނާ. އެ މިސާލަކަށް އަޅުގަނޑުމެން ދިވެހި ރާއްޖޭގަ ބޯ ދިގުކުރޭ އެބަ މަސްތުވާތަކެތި ބޭނުން ކުރާ ކުދިން. މަސްތުވާތަކެތި ބޭނުން ކުރާ ކުދިން އާންމުކޮށް ބޯ ދިގުކޮށްފަ މީހަކު ފެނިއްޖިޔާ އޭނާއަށް އެ ތުހުމަތު ކުރަނީ އޭނާ މަސްތުވާތަކެތި ބޭނުން ކުރާ ކަމަށް. އެހެންމާ އެގޮތަށް ލޭބަލް ކުރެވޭ ކަމުގަ ވަންޏާ އެ ޙާލަތުގަ މަނާވާނެ އެ ސިފަ ލިބިގަތުން. އެ ސުންނަތެއް ނޫނިއްޔާ، ކަނޑައެޅިގެން ސުންނަތެއް ނޫނިއްޔާ އެ ސިފަ ލިބިގަތުން އެ ޙާލަތުގަ މަނާވާނެ. އެ ނުބައި ބަޔަކަށް އޭގެން ނިސްބަތްވާ ކަމުގަ ވަންޏާ. އެކަން ކުރީމާ ނުބައި ބަޔަކަށް އެކަން ނިސްބަތްވާ ކަމުގަ ވާނަމަ އެކަން ކުރުން މަނާވާނެ. އެ ސުންނަތަކަށް ނުވަންޏާ. އެ ސުންނަތަކަށް ނުވޭ މިކަމެއް. ޢިލްމުވެރިން ބަޔާނެއް ނުކުރައްވާ އެ ސުންނަތެއް ކަމުގަ އެ ބޯ ދިގު ކުރުމެއް އެއީ. އެ ޠަބީޢީ ކަމެއް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޠަބީޢީ ކަމެއް އެއީ. ދެން މިސާލަކަށް މީހަކު ﷲ ގެ ނަބިއްޔާ ގޮތަށް ބެހެއްޓެވީމާ އެކަލޭގެފާނަށް ލޯބި ކުރުމުގެ ގޮތުން މީހަކު ބެހެއްޓީ އެގޮތަށް. އެގޮތަށް ބެހެއްޓުމަކު ދެން މައްސަލައެއް ނެތް. ސަވާބު ލިބުން އެކަށީގެންވޭ. އެކަމަކު ސުންނަތެކޭ ކިޔާފަ ބޮލެއް ދިގެއް ނުކުރެވޭނެ. ސުންނަތެކޭ ކިޔާފަ. އެއީ އެކަލޭގެފާނު އެގޮތަށް ބޯ ދިގު ކުރައްވާފަ އަބަދަކު ނުބަހައްޓަވާ އެކަލޭގެފާނު. ސުންނަތެއް ނަމަ އެހެންވީމާ އެކަލޭގެފާނު އެގޮތަށް ހަމަ އެ ބޮލުގެ މައްސަލައިގަ ހަމަ ގަވާއިދުތައް މިސާލަކަށް އޮފީހެއްގަ އެގޮތަށް އޮންނަ ގަވާއިދުތަކަށް ބޯލަނބަން ޖެހޭނެ ދެއްތޯ؟ މިސާލަކަށް ކުރުކޮށް ވަކި ވަރަކަށް ކޮށަން ކޮށާލަން ބުނެފަ. އެ ޙާލަތުގަ ކޮށަން ޖެހޭނެ. ކޮށަން ޖެހޭނެ ދެއްތޯ؟ ކޮށަން ޖެހޭނެ. މިސާލަކަށް ސްކޫލްތަކުގަސް މި އޮންނަނީ ބޯ ކޮށަން އަންގާފަ. ހަމަ އިސްލާމިކް ޔުނިވަރސިޓީތަކުގަސް މި އަންގަނީ އެ ބޯ ދިގުނުކޮށް ބޯ ކުރުކޮށް ކޮށާފަ ބަހައްޓަން އަންގާ، ވަކި ވަރަކަށް ކޮށާލަން. އެއީ އެތަންތާނގަވެސް ހަމަ އިސްލާމިކް ޔުނިވަރސިޓީތަކުގަސް މަނާ ބޯ ދިގު ކުރުން. އެއީ ދެން އެ ބައެއް ފަހަރު އެ ސިފަވަނީ ނުބައި މީހެއްގެ ގޮތުގަ. އަދި އެ ޒަމާނުގަ ﷲ ގެ ނަބިއްޔާ ބޯ ދިގު ކުރެއްވި ކަމުގަ ވިޔަސް، މިހާރު ބައެއް ގިނަ މީހުން އެގޮތަށް ބޯ ދިގުކޮށްފަ ހުންނަނީ އެކަހަލަ މަޤްޞަދެއްގައެއް ނޫން. ކޮންމެސް ނުބައި މަޤްޞަދެއްގަ ހުންނަނީ ގިނަ ފަހަރަށް. ނުބައި ވައްތަރެއް ޖައްސާ ހިތްވެގެން ބޯ ދިގު ކުރާތަން ގިނަ ފަހަރަށް މި ފެންނަނީ މިހާރު. ނުބައި ވައްތަރެއް ޖައްސަން ވެގެން. އެހެންނޫނީ ފެޝަނަކަށް. އާދެ. ދެން ބޮލުގެ މައްސަލަ ތުނބުޅި ވެއްޖިޔާ އޭގެ ތަފާތު ވާނެ ދެއްތޯ؟ އެހެންމާ އޭގެ މި ޙުކުމާ އެއްޗިހި. މިސާލަކަށް މިހާރު މި ބޮލުގެ މައްސަލާގަ ސުންނަތެއް ނޫނޭ ތި ވިދާޅުވަނީ. ތުނބުޅީގެ މައްސަލައިން އައިސް ކަމަށް ވެއްޖިއްޔާ، މިސާލަކަށް އެގޮތަށް ގަވާއިދެއް ހަދައިގެން ތަނެއްގަ ބަޔަކު އެއްކަލަ މި ތުނބުޅި ބެހެއްޓުން މަނާކޮށް، މިސާލަކަށް އެގޮތަށް މި ގަވާއިދު ހެދުމާ، ތުނބުޅިއާ މެދު، މި ތުނބުޅިއަކީ އެކަލޭގެފާނުގެ ސުންނަތެއްތަ އެއްތޯ ތުނބުޅި ބެހެއްޓުމާ؟ ތުނބުޅި ބެހެއްޓުމަކީ އެއީ ވާޖިބެއް، އެއީ ތުނބުޅި ބަހައްޓަން ޖެހޭނެ އަމުރު ކުރައްވާފައި ކަމެއް. އެއީ މިހާރު އެއީ ގަވާއިދެއް ތަނެއްގަ މިސާލަކަށް މި އޮތީ ތުނބުޅި ބާލަން ޖެހޭ ކަމަށް. އެހެން ވެއްޖެ ވަޒީފާގަ އޭނަ ހުރެގެން ނުވާނެ. ވަޒީފާގަ އޭނަ ހުރެގެން ނުވާނެ. ޢިލްމުވެރިން ވިދާޅުވަނީ ތުނބުޅި ބާލާ މީހާ އޭނާ 24 ގަޑިއިރު ހުންނަނީ ފާފައެއްގެ މަތީގައި. 24 ގަޑިއިރު ފާފައެއްގެ މަތީގައި އޭނާ ހުންނަނީ. ސަބަބަކީ އެއީ ވާޖިބެއް އެއީ ތުނބުޅި ބެހެއްޓުން. ﷲގެ ނަބިއްޔާ ޚުދު ކުރެއްވި އަނެއްކާ އަމުރު ކުރައްވާފައި އިން ކަމެއް. އަމުރު ކުރައްވާފަ އަނެއްކާ ޚުދު ޢަމަލީ ގޮތުން ދައްކަވާފައި އިން ކަމެއް. އެހެންމާ އެ ވާޖިބު. އެއަކު އެއްވެސް ޝައްކެއްވެސް ނެތް ވާޖިބު ކަމެއް އެއީ. އެހެންވީމާ އެ ކަހަލަ ގަވާއިދުތަކަކަށް ބަލައިގެން ނުވާނެ. މިސާލަކަށް ތުނބުޅި ބާލަން އަންގާފަ އޮންނަ ގަވާއިދަކަށް ޢަމަލުކޮށްގެން ނުވާނެ އަސްލު. ދެން މިސާލަކަށް އެތާނގަ މަޖުބޫރީ ހާލަތުގަ ވެއްޖެ އޭނަ ވަޒީފާ ދޫކޮށްލާ. ﷲ އަށްޓަކާ އޭނާ ކަމެއް އެ ކުރީ އެއަށްވުރެ މާ ރަނގަޅު ގޮތް ﷲ އޭނާ މިންވަރު ކޮށްދެއްވާނެ. އެ ވަޒީފާ އޭނާ އެ ދޫކޮށްލީ އޭނާ ވާޖިބު ކަމެއް ހިމާޔަތްކުރަން. ﷲ ވާޖިބު ކުރައްވާ، ﷲ ނަބިއްޔާ ވާޖިބު ކުރައްވާފަ އޮތް ކަމެއް ހިމާޔަތް ކުރުމަށްޓަކާ އޭނާ ވަޒީފާ ދޫކޮށްލީ. ﷲ ދެނެވޮޑިގެންވޭ އެ ހާލަތު. ﷲ އެއަށްވުރެ މާ ރަނގަޅު ގޮތެއް އޭނާ މިންވަރު ކޮށްދެއްވާނެ. އެކަން އެބަހުރި ވެފަ. އަޅުގަނޑުމެން ދިވެހިންގެ ތެރޭގަ ހަމަ ވެފަ އެބަހުރި. ބައެއް ވަޒީފާތަކުގަ މަޖުބޫރީ ހާލަތުގަ އެ ތުނބުޅި ބާލާ އުޅުނު މީހުން، އެ މީހުންނަށް އެ މީ ތުނބުޅީގެ ޙުކުމާ ހުރިހާ އެއްޗެއް އެނގުނީމާ، އެ މީހުން ވަޒީފާ ދޫކޮށްލީމާ، މާ ރަނގަޅު ވަޒީފާތައް އެމީހުންނަށް ލިބިފަ އެބަހުރި. އެކަމަކު އެ ﷲ އަށް ބަރޯސާ ކުރަން ޖެހޭނެ. ﷲ އަށް ބަރޯސާ ކުރާ ހާލުގަ އެކަން ކުރީމާ އެކަން ވާނެ. އާދެ. ޝޭޚް، ދެން މި ސުވާލެއްގެ ބޭފުޅަކު ކުރައްވާ މި ވަނީ، ޖަލްސާތަކުގަ މި ޙަމްދު ޞަލަވާތް މި ކިޔަވާއިރުގަ، މި ދިވެހި ބަހުން ކިޔާ އިރުގަ މި ﷲ އަށް ޙަމްދު ކުރަމޭ، ރަސޫލާ ޞަލަވާތް ކިޔަވަމޭ، އެ މިންވަރަށް ބުނެގެން އެ ޞަލަވާތް ކިޔެވުން ކަމަށް ވާނެތޯ؟ މިސާލަކަށް ﷲ އަށް ޙަމްދު ކުރަން، ރަސޫލާ ޞަލަވާތް ކިޔަވަން، އެގޮތަށް އެ މިންވަރަށް ބުނެގެން އެ ފުދޭނެތޯ އަސްލު ހަގީގަތުގަ؟ މިހާރު ޙަމްދު ކުރަން، ޞަލަވާތް ކިޔަވަން އަދި ނުވެ ކިޔަވައޭ އޭނާ. ޙަމްދެއްވެސް ނުކުރޭ އަދި. އެހެންވީމަ ކުރި ކަމަކަށް ނުވާނެއްނު. ޙަމްދު ކުރަން، ﷲ އަށް ޙަމްދު ކުރަން، އަދި ރަސޫލާގެ މައްޗަށް ޞަލަވާތް ކިޔަވަން. ޞަލަވާތް ކިޔަވައިފިތަ އޭނާ؟ ނުކިޔަވާ އަދި. ޙަމްދު ކޮށްފިތަ އޭނާ؟ ނުކުރޭ އަދި. އެމަ ޙަމްދުގެ އެއްވެސް ޢިބާރާތެއް އޭނާ އަދި ނުކިޔާ ﷲ އަށް ޙަމްދު ކުރާކަށް. ޞަލަވާތުގެ އެއްވެސް ޢިބާރާތެއް އޭނާއަށް އަދި ނުކިޔާ ﷲ ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ކިޔަވާކަށް. އެހެންވީމަ ނުވާނެ ޞަލަވާތް ކިޔެވި ކަމަކަށް އަދި ޙަމްދު ކުރި ކަމަކަށް. ދެން އަނެއް މި ދިވެހި ބަހުން ކިޔާއިރުގަ ފުރިހަމަކޮށް ކިޔާފި ކަމަށް ވެއްޖިއްޔާ. ޙަމްދަށް ވާނެ ކޮންމެހެން ލާޒިމެއް ނޫން ޢަރަބިން ކިޔުމެއް ދެއްތޯ؟ ލާޒިމެއް ނޫން. މީ ދެން މި ސުވާލުގަ މި އިންނަނީ، އެއްޗެހި ކައްކާއިރު، ކައްކާ ނިމިގެން މަތި ނުޖަހާ ކުޑައިރުކޮޅަކު ބެހެއްޓުމާ ބެހޭ ދީނީ ގޮތުން އެއްވެސް މައްސަލައެއް ކަމެއްތޯ އެ މަތި ނުޖަހާ ބެހެއްޓުން؟ ކައްކާ ނިމިގެން ކުޑައިރުކޮޅެއް ވަންދެން. އެ މައްސަލައެއް ނޫން އެއީކީ. މައްސަލައެއް ކަމަކަށް ނެތް އެއްވެސް ފެންނާކަށް ދަލީލެއް. އެކަމަކު، އަނެއް، ދެ ނަމާދު ދޭތެރެ ގަޑީގަ، އަނެއް، ކާއެއްޗެއް ހުރެއްޖިޔާ އޭގަ މަތި ޖަހަން އެބައިން އަންގަވާފަ. ދެން ނިދާ ގަޑީގަ ކާއެއްޗެއް ހުރެއްޖިޔާ އޭގަ މަތި ޖަހަން އެބައިން އަންގަވާފަ. އެ ގަޑިތަކުގަ އެބަހުރި މަތި ޖަހަން އަންގަވާފަ. އެއީ ދެން އެއަށް ނުބައި އެއްޗެއް ވެއްޓިދާނެތީ ކަމަށް ވެދާނެ. އެ ގަޑިތަކުގަ ހުރީ މަތި ޖަހަން އަންގަވާފަ. އެހެން ގަޑިތަކަކު ނެތް ދެން ކައްކާ ނިމިގެން މަތި ނުޖަހާތާ ހުންނާނެ އިރުކޮޅަކު ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންވީމަ އެއީ މައްސަލައެއް ނޫން އެއީކީ. ދެން ތަންކޮޅެއް ބޮޑު ސުވާލެއް ހެން އަޅުގަނޑު ހީވަނީ މިހާރު މި ޖުނުބުވެރިކަމުންނާ ޙައިޟު ނިފާސް ކަމުން ހިނާ ގަންނާނީ ކިހިނެއްތޯ؟ ހިނާ ގަންނާނެ ގޮތް. ހިނާ ގަންނާނެ ގޮތް ލައްބަ. އާދެ، ހިނާ ގަންނާނެ ގޮތް އެންމެ ފުރަތަމަ، އަނެއް، ހިނާގަތުމަށް ނިޔަތް ގަންނާނީ އެންމެ ފުރަތަމަ. ހިނާގަތުމަށް ނިޔަތް ގަންނާނީ އެ ހިނޭމެ. އެ ޙައިޟުގެ ހިނައިން ހިނާގަންނަ ކަމުގަ ވާނަމަ، ޙައިޟުގެ ހިނައިން ހިނާގަންނަމޭ ހިތަށް އަރުވާނީ. ނިފާސްކަން ނަމަ ނިފާސްކަން، ޖުނުބުވެރި ޙާލަތުގަ ނަމަ ޖުނުބުވެރިކަން ހިތަށް އަރުވާނީ. ޖުނުބުގެ ހިނައިން ހިނާގަންނަމޭ އެގޮތަށް ހިތަށް އަރުވާނީ. ހިތަށް އެރުމަށްފަހުގަ އޭނާ ދެއަތްތިލަ ރީތިކޮށް ސާފުކޮށް ދޮވެލާނީ. ދެއަތްތިލަ ރީތިކޮށް ސާފުކޮށް ދޮވެލާފަ، އޭނާގެ އައުރަ ގުނަވަން އޭނާ ވާތުން ދޮވެލާނީ. ކަނާތުން ވާތަށް ފެން އަޅައިގެން އައުރަ ގުނަވަން ރީތިކޮށް ސާފުކޮށް ދޮވެލާނީ އޭނާ. ދޮވެލުމަށްފަހުގަ އެ އަތް އޭނާ ދެން މިހާރު ސައިބޯނި އެބަހުރި، ސައިބޯނިން ދޮވެލާނެ އަތް. ކުރީގަ ވެއްޖިޔާ ދެން ހިރަފުހުން ދޮވެލަނީ. އޭރުގަ ވެލިކޮޅަކުން ދޮވެލާނީ. ދެން މިހާރު ވެއްޖިޔާ ދެން ވެއްޔަކުން ނޫން ދޮންނާނީ. މިހާރު ދެން ސައިބޯނި އެބަހުރި. ސައިބޯނިން އެ އަތް ރީތިކޮށް ދޮވެލުމަށްފަހުގަ ދެން ހަމަ ނަމާދަށް ވުޟޫ ކުރާ ފަދައިން ވުޟޫ ކުރާނީ. ނަމާދަށް ވުޟޫ ކުރާ ފަދައިން ވުޟޫ ކުރާނީ. ދެން މިހާރު ކުރީގަ ވެއްޖިއްޔާ ފެންވަރާ ތަނުގަ ހުރެގެން މި ފެންވަރަނީ. އެ ތާނގަ ފެންގަނޑު ބޮޑުވާނެ. އެހެންވެގެން ކުރީގަ މި އިންނަނީ ވުޟޫ ނިމިގެން ފައި އިހަށް ނުދޮންނާށޭ. ފައި އިހަށް ނުދޮންނާށޭ، ހިނައިގަނެ ނިމިގެން ދުރަށް ޖެހިލާފަ ފައި ދޮންނަން މަޑުކޮށްލާށޭ. އެކަމު މިހާރު ދެން ހަމަ ފެން ވަރާވަރަކަށް ފެންގަނޑު އެބަ ދޭތާ ދައުރުވެގެން. އެހެންވީމަ މިހާރު ހަމަ ވުޟޫ ކުރާއިރުގަ ފައި ނުދޮވެ ބަހައްޓާނެ ކަމެއް ނެތް، ހަމަ ވުޟޫ އެއްކޮށް ފުރިހަމަ ކުރާނީ ހަމަ. ފައިވެސް ދޮންނާނީ ހަމަ. ވުޟޫ އެއްކޮށް ފުރިހަމަ ކުރުމަށްފަހު ނަމާދަށް ވުޟޫ ކުރާ ފަދައިން ހަމަ ރީތިކޮށް ވުޟޫ ކޮށް ނިމުމަށްފަހުގަ ދެން ބޮލަށް ފެން އަތްގޮށިން، ދެ އަތްގޮށިން ފެން އަޅާނީ ތިން ފަހަރު ބޯ ވިނުވާލުމާއެކުގަ. އިސްތަށިތައް ވިނުވާލަން ޖެހޭނެ ރީތިކޮށް ބޮލުގެ. އެއީ ބޮލުގަ ހުރިހާ އިސްތަށިތަކެއްގެ ބުޑުގަ ޖެހޭނެ ފެން ޖައްސާލަން. ފެން ޖައްސާލަން ޖެހޭނެ. ތިން އަތްގޮށިން ފެން ލީމާ ފުދޭނެ އެވަރު. އެ މިންވަރު ފުދޭނެ އޭނާއަށް. އެ ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރަނީ ފުދޭނެ. ކިތަންމެ އިސްތަށިގަނޑު ބޮލަކަސް ފުދޭނެ. ތިން އަތްގޮށި ފެން، ދެ އަތްގޮށިން، ތިން އަތްގޮށި ފެން ބޮލަށް އަޅާލާ ބޯ ވިހުރުވާލުން ރީތިކޮށް، އިސްތަށިތަކު ބުޑުގަ އިނގިލިތަކު ކޮޅު ޖެހޭ ގޮތަށް އިސްތަށިތައް ރީތިކޮށް ވިނުވާލުން. އެއަށްފަހުގަ ދެން އޭނަ ކަނާތަށް ފެން އަޅާނީ. ކަނާތަށް. ކަނާތަށް ފެން އަޅާނީ، ދެން ވާތަށް، ދެން މެދަށް. ދެން އެއްކޮށް ފެން އަޅާލީމަ އެ ނިމުނީ. ދެން ފެން ގަޔަށް އަޅާއިރުގަ ގައިގެ އަތް ފޯރާ ހިސާބެއްގަ ވެއްޖެ އަތް ކާއްތާލުން ފިރުމާލުން އެއީ ސުންނަތެއް، މުސްތަޙައްބުވެގެން ވާ ކަމެއް އެއީ. ދެން ހިނައިގަތުމުގެ ތެރޭގަ މިސާލަކަށް އޭނާ އައުރަ ގުނަވަނުގަ އަތް ޖެހުނު ޖެހިއްޖެ ވުޟޫ ގެއްލޭނެ. އެކަމަކު ދެން އިތުރު އެ ހިނޭމަކަށް އޭނާ އިތުރު ވުޟޫއެއް ކުރާކަށް ނުޖެހޭނެ. އެކަމަކު ނަމާދެއް ކުރަން ވެއްޖިއްޔާ އޭނާ އިތުރު ވުޟޫއެއް ކޮށްގެން ނަމާދު ކުރަން ޖެހޭނެ. އެ ހިނައިގަތުމުގެ ކުރި ވުޟޫއަށް ނުފުދޭނެ، އެއީ އައުރަ ގުނަވަނުގަ އަތް ޖެހުނީމަ އެހެރީ ވުޟޫ ގެއްލިފަ. އެކަމަކު މިސާލަކަށް ވުޟޫ ގެއްލޭ ފަދަ ކަމެއް ހިނައިގަތުމުގެ ތެރޭގަ ދެން މެދުވެރި ނުވަންޏާ އެ ކުރި ވުޟޫން އޭނާ ނަމާދު ވެސް ކުރެވޭނެ. ޤުރުއާން ވެސް ކިޔެވޭނެ. ވުޟޫ ކޮށްގެން ކުރާ ކޮންމެ ކަމެއް ކުރެވޭނެ އޭނާ. އެއީ ވުޟޫ ކުރާ ގޮތް، ހިނައިގަންނަ ގޮތަކީ، ޝަރުޢީ ހިނައިން ހިނައިގަންނަ. ޝޭޚް، ދެން މިއާ ގުޅުން ހުރި ސުވާލެއް އަޅުގަނޑު ކޮށްލާނަން. އެއީ މި މައުޟޫގަ އެއްކަލަ މި އަންހެންވެރިން ދެއްތޯ، އެމީހުން މި ބޯ ހިނައިގަންނައިރު މި ބޮލަށް ފެން އެޅުމުގަ މުޅި ބޯ މި ދޮންނަން ޖެހޭނެތޯ ނުވަތަ ކިހިނެއްތޯ، އޭގެ ތަފާތުތަކެއް ހުރެދާނެތޯ، އެމީހުންނަށް ލުއިކަމެއް އޭގެ އޮވެދާނެތޯ؟ އެމީހުންނަށް އެބަހުރި ލުއިކަމެއް ދެއްވާފަ، އެމީހުން އެ ހުޅިގަނޑާ ހުރިހާ އެއްޗެއް މޮހާލާކަށް ނުޖެހޭނެ. ހަމައެކަނި އިސްތަށިތަކުގެ ބުޑުގަ ފެން ޖައްސާލަން މި ޖެހެނީ. އެ މުޅި އިސްތަށިގަނޑުގަ އެއްކޮށް ފެން ޖައްސާކަށް ނުޖެހޭ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެބަހުރި އަންހެން ކަނބަލުންނަށް އެގޮތަށް ޙަދީޘް ކުރައްވާފައޭ، ހުޅިގަނޑު ކޮންމެހެން މޮހާލާކަށް ނުޖެހޭނެ، ހަމައެކަނި ބުޑުގަ ފެން ޖައްސާލީމަ ފުދޭނެ ކަމަށް. އިސްތަށިތަކު ބުޑުގަ. އިސްތަށިތަކު ބުޑުގަ ފެން ޖައްސާލަން ޖެހޭނެ. ތިން އަތްގޮށި ފެން އަޅާލާނީ އިސްތަށިތަކު މިތަނަށް އެ ފަޅާ ހިސާބަށް. އެތަނަށް އަޅާލާ ވިހުރުވާލާނީ އެ ހަމައެކަނި ބުޑުތައް، އިސްތަށިތަކު ބުޑުތައް ވިހުރުވާލަން ޖެހޭނީ. އެ ދިގު އިސްތަށިގަނޑު އެއްކޮށް އެ މުޅި އިސްތަށިގަނޑުގަ ފެން ޖައްސާކަށް ނުޖެހޭނެ އަންހެނުންނެއް. އެއީ އެ ހުރިހާ ވައްތަރެއްގެ ޖުނުބުވެރިކަމުގަ ވިޔަސް، ހައިޟު ނިފާސް ކަމުގަ ވިޔަސް، ކޮންމެ އެއްޗަކަށް ވިޔަސް ހަމަ. ކޮންމެ އެއްޗަކަށް ވިޔަސް. ސަލާމް ދިނުމަށްފަހު ވާތް ވިއްދާގެން ވާތުގެ މައްޗަށް ބުރަވެ އިނުމަކީ ރަނގަޅު ކަމެއް ނޫންކަމަށް އެނގިފައިވޭ. ދީނީ ގޮތުން މިކަމުގެ ޙުކުމަކީ ކޮބައިތޯއޭ؟ ސަލާމް ދިނުމަށްފަހުގަ ކަނާތު މައްޗަށް އަސްލު އިންނަނީ. ކަނާތު މައްޗަށް ބުރަވެ ނީންނާރެ. ކަނާތް ވިއްދާގެން ފަހަތުގަ. ދެން ދެއަތް ފަހަތުގަ ވިއްދާގެން އިނުން ވެސް ރަނގަޅެއް ނޫން. ދެއަތް ފަހަތަށް ވިއްދާގެން އިނުން ވެސް ރަނގަޅެއް ނޫން. ކަނާތޭ އިންނަނީ ޙަދީޘްގަ. ކަނާތް ވިއްދާގެން، ވާތެއް ނޫން ކަންނޭނގެ އަޅުގަނޑު ހަނދާންވަނީ ކަނާތޭ އިންނަނީ ސުވާލުގަ ދެން ބޭފުޅާ މި އިންނަނީ ވާތް ވިއްދާގެން ވާތުގެ މައްޗަށް ބުރަވެ އިނުމުގެ ވާހަކަ. ކަނާތް ފަހަތަށް ވިއްދާގެން އިނުން އަޅުގަނޑަށް ބޮޑަށް ހަނދާންވަނީ އެގޮތަށް ކަނާތް ފަހަތަށް ވިއްދާގެން އިނުން މަނާ ކުރައްވާފައި އިނީ ސަލާން ދިނުމަށްފަހުގަ. ދެން އަދި މި މައްސަލާގަ މި އަތް މި އިނގިލިތައް އެއް އަތުގެ އިނގިލިތަކާ އަނެއް އަތުގެ އިނގިލިތައް މަހާލައިގެން އިނުން އެވެސް ކޮންމެސް ވަގުތެއްގަ އެ ޚުތުބާ ދޭން އިންނަ ވަގުތުގަ، ޚުތުބާ ކިޔާ ވަގުތުގަ ދެން އެ ޙަދީޘެއް ޞައްޙައެއް ނޫންހެން އަޅުގަނޑަށް ހީވަނީ، އެ އިނގިލިތައް މަހާލައިގެން އެ އިންނަ ޙަދީޘް. އެކަމަކު ދެން ނަމާދަށް ބަންގި ގޮވައިފިއްޔާ އެ ގޮތަށް ނަހަދަން އެބަ އިނދޭ ޙަދީޘެއް އައިއްސަ. އިނގިލިތައް މަހާލައިގެން ނީންނާށޭ. އެ ނަމާދުގެ ތެރޭގައޭ އޭނާ އިނދެވެނީ. ނަމާދުގެ ބަންގި ގޮވުމަށްފަހުގަ އޭނާ ވުޟޫ މަތީގަ ހުންނަ ހިނދަކު އޭނާ ހެރީ ނަމާދުގެ ތެރޭގަތާ. އާދެ، އާދެ. އެ ޙާލަތުގަ ދެން އޭނާ އެ އިނގިލިތައް މަހާލައިގެން ނީންނާށޭ، ނުހުންނާށޭ. ދެން މަކުރޫހަ ކަމެއް ގޮތުގަ ބެލެވޭނެ ބޮޑު ވަރަކަށް ވެސް އެއީ. އިނގިލިތައް މަހާލައިގެން މިގޮތަށް އިނގިލިތައް މަހާލައިގެން. އާދެ. ދެން ނަމާދުކޮށް ނިމިގެން ވެސް އޭނާ އެ ޒިކުރުތައް ކުރަން އިންނަހާ ހިނދަކު އެގޮތަށް ނީންނާށޭ، އިނގިލިތައް މަހާލައިގެން. ނަމާދުގެ ޙުކުމުގަ އޭނާ އިންނަނީ އެވަގުތު. އާދެ. ނަމާދުގެ ޙުކުމުގަ އިންނަހާ ހިނދަކު އެގޮތަށް ދެ އަތުގެ މިހެން އިނގިލިތައް މަހާލައިގެން ނީންނާށޭ. އާދެ. ޝޭޚް، މި ސުވާލުގަ ސީދާ ކޮންމެސް ވަރެއްގެ އޮޅުމެއް އެބަ އުޅޭ. އެހެންނަމަވެސް އަޅުގަނޑަށް މި ސުވާލު ދޭހަވާ ގޮތުގަ މީގަ މި ބުނަނީ އަސްލު ޖަމާޢަތް ފަށާ ފަހުން ޖަމާޢަތާ ގުޅޭ ބައެއް މީހުން އިމާމަށް ތަބާ ނުވެ ކޮޅަށް ހުރެފަ ފުރަތަމަ އައްތަޙިއްޔާތު ފަށާ ހިސާބުން ނޭ އެ ހިސާބުން އިމާމަށް ތަބާވަނީ. އެމީހުން މަޑުކޮށްގެން ތިބެނީއޭ ފުރަތަމަ އައްތަޙިއްޔާތު ތިރިވާ ހިސާބު، އެ ހިސާބުންނޭ އިމާމު، އަނެއް މި ނަމާދާ މި ގުޅެނީ. އެހެންވީމާ، މިފަދަ މީހުން ޖަމާޢަތާ އެއްވެސް ގުޅުމެއް ނެތްކަން އިޙްސާސްވާ ފަދައޭ މީހުން ކަންތައް ކުރާ ގޮތުން، އިމާމް މީހާ ތަބާވުން އޮންނަ ގޮތަކީ ކޮބައިތޯ މިގޮތަށް ޖަމާޢަތް ފެށުމަށް ފަހުގަ؟ އަދި މިހާރު އެ މީހުން އެ އަސްލު ހަގީގަތުގަ ޖެއްސުމެއް އެ ކުރެވެނީ މީހުންނަށް ދޯ؟ ޖެއްސުމެއް އެ ކުރެވެނީ ނަމާދު ފެށުމަށްފަހުގަ ދެން އޮންނާނެ ހަމަ ނަމާދުގެ ބައިވެރިވުން. ނަމާދަށް ގަމަތް ދެވިއްޖިއްޔާ އަވަހަށް ނަމާދަށް އިތުރު އެއްވެސް ސުންނަތެއް ވެސް ނެތޭ އޮތީ. ނަމާދަށް ގަމަތް ދެވިއްޖިއްޔާ ފަރުޟު ނަމާދު އަވަހަށް ފަރުޟު ނަމާދަށް ތައްޔާރުވާން މިއޮތީ އަންގަވާފަ، ސުންނަތް ވެސް ދޫކޮށްލަން އަންގަވާފަ. ސުންނަތް ކުރަން ހުންނަ މީހާ ސުންނަތް ވެސް ދޫކޮށްލާށޭ އޮތީ ފަރުޟު ނަމާދަށް ގަމަތް ދެވިއްޖިއްޔާ. އެހެންވީމަ ސުންނަތް ވެސް ދޫކޮށްލަން އަންގަވާފަ އިންއިރުގަ އަދި އިތުރު އެހެން ކަންތައްތަކެއް ކުރަން މި ތިބެނީ ނަމާދުގެ ރަކުޢަތްތަކެއް ނިމެންދެން. އެހެންވީމަ އެއީ ހަގީގަތުގަ ވަރަށް ބޮޑެތި ފާފަތަކަށް އަރަމުން އެ ދަނީ އެމީހުން. ޖަމާޢަތުގަ ނަމާދު ކުރެވެމުން ދާއިރުގަ. ޖަމާޢަތުގަ ނަމާދު ކުރެވެމުން ދާއިރުގަ އެމީހުން ބޭކާރު ކަންތައްތަކެއް ކުރަމުން އެ ދަނީ އަދި މިސްކިތުގަ ތިބެގެން، މިސްކިތުގެ ތެރޭގަ ތިބެގެން، އެ ކަންތައްތައް ކުރުން ހެޔޮނުވާނެ ކަންތައްތައް ކުރަން. އެ ހަމަ ފާފަވެރިވާނެ، ތައުބާ ވާން ޖެހޭ ވަރު ކަންތައްތައް އެ ހުންނަނީ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް އޭނާ ޖަމާޢަތް ލިބޭނީ ޖަމާޢަތުގެ ބައިވެރިވާ ހިސާބުން ފެށިގެން. އޭގެ ކުރިއަކު ޖަމާޢަތުގެ ސަވާބެއް އޭނާއަކަށް ނުވެސް ލިބޭނެ. ދެން ޖަމާޢަތް ދެން ނުލިބޭކީ އަހަރުމެންނަކަށް ނުކެރޭނެ ބުނާކަށް އޭނާ އިމާމް މީހާއެއްކޮށް ބައިވެރިވެއްޖެ ޖަމާޢަތް ލިބިފަތާ އޮތީ. އާދެ. ދެން އެ ޙުކުމީ ގޮތުން ކޮންމެ ގޮތެއް ވިޔަސް ޖަމާޢަތް ލިބިފަ ކަމަށް ބުނެވޭނީ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވާނެ އޭނާގެ ނިޔަތް އޮތްގޮތް. އޭނާ ކިހިނެއް ކީއްކުރަން މިސްކިތަށް އެރި މީހެއްތޯ އެއީ، ސަކަރާތް ޖަހަން އެރި މީހެއްތޯ އެއީ، ޖަމާޢަތުގަ ނަމާދު ކުރަން އެރި މީހެއްތޯ ނޫނީ، ބަޔަކަށް ދައްކަން އެރި މީހެއްތޯ ނޫނީ، އެ ހުރިހާ އެއްޗެއް ﷲ މޮޅަށް ދެނެވޮޑިގެންވޭ. ﷲ އަށް ސިއްރުވާނެ އެއްވެސް ކަމެއް ނޯންނާނެ. އެއީ ސަވާބު ދެއްވާ ފަރާތަކީ. އެހެންވީމަ އެ ފަރާތަކަށް ވަންހަނާ ނުކުރެވޭނެ އެއްވެސް ކަމެއް. އެ ފަރާތް ދެން ޖަމާޢަތް އޭނާ ދެއްވައިފިއްޔާ އެ އޮތީ ޖަމާޢަތް އޭނާ ލިބިފަ. ޙުކުމީ ގޮތުން އަހަރުމެންނަށް ބުނެވޭނީ އޭނާ ޖަމާޢަތް ލިބިއްޖެ އިމާމް މީހާ އެއްކޮށް މިންވަރެއް ލިބިއްޖެ ކަމުގަ ވާނަމަ. އާދެ. ޝޭޚް، ދެން މި ސުވާލަކީ، ފަހުން ރުފިޔާ ދޭ ގޮތަށް ނަގާ އެއްޗެއް، އެ ރުފިޔާ ނުދީ އެއަށް ފައިދާ ލާފަ ވިއްކާލެވިދާނެތޯ؟ ވިއްކާލާފަ ލިބޭ ލާރިން އޭގެ އަގު ދިނުން އެއީ ކޮންކަހަލަ ކަމެއްތޯ؟ ފަހުން ރުފިޔާ ދޭ ގޮތަށް ނަގާ އެއްޗެއް އެ ރުފިޔާ ނުދީ އެއަށް ފައިދާ ލާފަ ވިއްކާލެވިދާނެތޯ؟ ފަހުން ރުފިޔާ ދޭ ގޮތަށް، ވިޔަފާރިތައް އެބަ އޮވޭ ގޮތަށް ބައިވަރު. މިހާރު އެ ފަހުން ލާރި ދޭ ގޮތަށް އެބަ ހަމަ ވިޔަފާރިތައް އެބަ ކުރޭ، ހަމަ ގެނެސް އެ ވިޔަފާރި އޭނާ ކޮށްފަ ވެސް ލާރި އެބަ ދޭ. އެ ދޭން ޖެހޭ މީހާޔަށް. ދަރަންޏެއް ގޮތުގަ އޭނާ ދީފިއްޔާ މައްސަލައެއް ނެތްތާ. ނަގާ އެއަށް ފައިދާ ލާފަ ވިއްކާލުމާ މެދު. ވިއްކާލާފަ އޭނާ ލާރި ދިނަކަސް މައްސަލައެއް ނެތް. ދަރަންޏެއް ގޮތުގަ އޭނާ ދީފިއްޔާ. ދެން އެއީ އޭނާ ދެވޭ އިޙްސާންތެރިކަމެއް އެއީ. އޭނާ ދަރަންޏެއް ގޮތުގަ އޭނާ ދިނުން އެއީ އިޙްސާންތެރިކަމެއް. އާދެ. މިސާލަކަށް މުދަލެއް މީހަކަށް މި ދެނީ އިޙްސާންތެރި ގޮތެއްގަ ފަހުން ލާރި ދައްކާ ގޮތަށް ދިނުން އެއީ އިޙްސާންތެރިކަމެއް އެއީ އޭނާގެ. އާދެ. ދަރަންޏެއް ގޮތުގަ އެ ދިނީ. ދެން ދަރަންޏެއް ގޮތުގަ އޭނާ ނެގީމަ އޭނާގެ މިލްކަކަށް ވީ އެއީ. ކޮންމެ ގޮތެއް ވިޔަސް އޭނާގެ މިލްކަކަށް ވެގެން އެދިޔައީ. ދެން އޭނާ އަދި ކިތަންމެ ބޮޑު އަގެއް ދީފަ އޭތި ވިއްކާލިޔަކަސް މައްސަލައެއް ނެތްތާ. އޭނާގެ މިލްކެއް އެއީ. ދެން އޭނާ އެ ފައިސާ އޭނާ އަނބުރާ ދެއްކި މައްސަލައެއް ނޫން އެއީކީއެއް. ދެން އަދި އެއާ ގުޅިގެން ވިއްކާލާ ލިބޭ ލާރިން އޭގެ އަގު ދިނުން. އެ މައްސަލައެއް ނޫން. އޭގެ ވިޔަފާރިތައް އޮންނަ ގޮތްތާ އެއީ. އެކަކު އަނެކަކަށް ފައިދާ ވާނީ އެކަހަލަ ގޮތަކަށް. ވިޔަފާރީގެ މި ހުންނަނީ އެކަހަލަ ގޮތްގޮތަށް ފައިދާތައް މި ހުންނަނީ. ރިބާޔަކަށް ނުވާނެ ހަމަ ގާމުވެސް. އޭނަ މުދާ އެ ގަތީ ދޯ، މުދާ އެ ފަހުން ލާރި ދޭ ގޮތަށް ދަރަންޏެއް ގޮތުގަ ގެނެއްސަ ވިއްކާ މައްސަލައެއް ނޫން. އެއީކީ އެޔަކު މަނާކަން ވާނެ އެއްވެސް ދަލީލެއް ފެންނާކަށް ނެތް. މަނާވާނެ އެއްވެސް ސަބަބެއް އަޅުގަނޑަށް ހީވަނީ އަސްލު މި ކަންބޮޑުވުން ފާޅުކޮށް މިއޮތީ އެއްކަލަ އޭނާ ދަރަނި އަދާ ނުކޮށް، ދެއްތޯ؟ ދަރަނި އަދާ ނުކޮށް އޭނާ ހަމަ މީތި ވިއްކާލައިގެން އޭގެ ފައިދާ ހޯދާ، އޭނާ އެކަމު ދަރަންޏެއް އަދާއެއް ނުކުރޭ. އެއީ ކަންނޭނގެ އަސްލު މި. ދަރަނި އަދާ ނުކޮށް އެ ފައިދާ ނަގަންޏާ އެ މައްސަލައެއްތާ. މިސާލަކަށް އޭނާ ދަރަނި އަދާ ކުރެވެން އޮއްވާ އޭނާ އެ ދަރަނި އަދާ ނުކޮށް ހުރުން. އެ މައްސަލައެއް އެއީ. މިހާރު އެ ކަހަލަ ދަރަނީގެ މުއާމަލާތެއް ކުރަންޏާ ކުރަން ޖެހޭ ގޮތް ވެސް އެބަ ގުރުއާނުގަ. ދަރަނީގެ އާޔަތް އެންމެ ދިގީ ވެސް ގުރުއާނުގަ. އާޔަތުލް މުދާޔަނާ. ބަޤަރާ ސޫރަތުގެ އެއް ޞަފްޙާގެ އާޔަތެއް އެއީ. އެ ޙުކުމްތައް އޮތީ ދަރަނީގެ މުއާމަލާތެއް ކުރަންޏާ ކަންތައް ކުރަން ޖެހޭނެ ގޮތް. އެ ގޮތަށް ކަންތައް ކުރަން ޖެހޭނެ ދަރަނީގެ ކަންތައް މުއާމަލާތެއް ކުރަންޏާ. ލިޔަން ޖެހޭނެ، ހެކިން ހެކި ކުރަން ޖެހޭނެ. އެ ހުރިހާ ކަމެއް ކޮށްފަ އަސްލު ކުރަން ޖެހޭނެ. އޭރަށް މައްސަލައެއް ނުޖެހޭނީ ވެސް ފަހުން. އެ މައްސަލަތަކެއް ޖެހިދާނެތާ. އަޞްޙާބު ބޭކަލުންނަށް އޮތީ އާޔަތް ބާވާލައްވާފަ. އެންމެ ތަޤްވާވެރި ބޭކަލުން، އެންމެ ތަޤްވާވެރި ޖީލު އެއީ. އެ ބޭކަލުންނަށް އޮތީ އާޔަތް ވެސް ބާވާލައްވާފަ. އެމަ މައްސަލަ ޖެހޭނެކަން އެނގޭ، މައްސަލަ ޖެހޭނެތީތާ އޮތީ އެގޮތަށް އާޔަތް އައިސް. އެގޮތަށް އާޔަތް ބާވާލައްވާފަ އޮތީ. މައްސަލަ ޖެހޭނެތީވެ ދަރަނި އެގޮތަށް ދިނީމާ، ނުލިޔެ ހެކިވެރިން ހެކި ނުކޮށް ދިނީމާ މައްސަލަ ޖެހޭނެ ހަމަ. ދެން ސުވާލެއް ކުރައްވާ ބޭފުޅަކު މިވަނީ، ޙައްޖަށް ނުވަތަ ޢުމްރާއަށް ގޮސް ތިބޭއިރު، ދަތުރުވެރިންގެ ނަމާދު ނުކޮށް، ކޮންމެ ނަމާދަކަށް ޙަރަމުގަ ޖަމާޢަތުގަ ނަމާދު ކުރެވިދާނެތޯ؟ އެންމެ ރަނގަޅު ގޮތެއް ބުނެދެއްވާށޭ. ކިހިނެއްތޯ ނަމާދު؟ މިހާރު ދަތުރުވެރިންނަށް އަސްލު ﷲ ދެއްވާ ޙައްޖަށް ގޮސް ތިބޭ މީހުންނަށް، މިހާރު ޙައްޖަށް ގޮސް ތިބޭ މީހުންނަށް މިނާގަ ތިބޭ ދުވަސްވަރުގަ ކޮންމެ ގޮތެއް ވިޔަކަސް ކޮންމެ ވަގުތަކު ނާދެވޭނެ ގެފުޅަކަށް، ޙަރަމްފުޅަކަށް. އެތާކު ނަމާދު ކުރާކަށް ހަމަ. އެ ހިނގާފަ އަންނަ މީހާ ހުންނާނެ ހަމަ ހާންތިވެފަ ހުންނާނެ. ދެން ކިހިނެއް ހިނގާފަ އަންނާނެ؟ ގަޑިއެއް، ދޮޅު ގަޑިއެއް ހާއިރުން ޙަރަމްފުޅާ ހަމައަށް އާދެވެނީ މިނާ ހިނގާފަ. އެމަ އެ ވަރަކުން މީހަކު ދެން ނާންނާނެތާ ނަމާދު ކުރާށޭ ކިޔާފައެއް. އެމަ ޓެންޓުތަކުގަ ނަމާދު ކުރާނީ މިނާގެ ތިބޭއިރުގަ. ދެން މިސާލަކަށް އަނެއް އެ މިނާގެ ތިބޭ ދުވަސްތައް މިނާގެ ތިބެފަ ދެން މި އަންނަނީ ހޮޓަލަށް. ހޮޓަލަށް އައިސް ތިބޭއިރުގަ ދެން ކޮންމެ ގޮތެއް ޙަރަމްފުޅަށް ދިޔުންތާ އައުލާކަން ބޮޑުވެގެން ވާނީ. ޙައްޖުގަ އުޅޭއިރުގަ ކޮންމެ ގޮތެއް ވެސް ޙަރަމްފުޅަކަށް ނުވެސް އާދެވޭނެ. ފަސޭހަކަމެއް ވެސް ނޫން އެއީކީ ޙަރަމްފުޅަށް އައުމެއް ވެސް އެއީ ނަމާދު ކުރާކަށް. އެ އުޅޭނީ ޢަރަފާތުގަ، މިނާގަ، މުޒްދަލިފާގަ. އެތަންތާނގަ މި އުޅެން ޖެހެނީ. ދެން އެތަންތަން ނިންމާފަތާ މި މައްކާއަށް މި އާދެވެނީ. މައްކާއަށް އެ އައިއްސަ ދެން ތިބޭއިރުގަ ކޮންމެ ގޮތެއް ވިޔަސް ޙަރަމްފުޅަށް ދިޔުން، އެ ޙަރަމްފުޅުގަ ކުރާ ކޮންމެ ނަމާދެއް 100,000 ނަމާދުގެ ސަވާބު. އެހެން މިސްކިތަކު ކުރާ ނަމާދުގެ 100,000 ނަމާދުގެ ސަވާބު ޙަރަމްފުޅުގަ ކުރާ އެންމެ ނަމާދަކަށް. އެމަ އެވަރު ދޫކޮށްގެން ނުވާނެތާ. ދެން މިސާލަކަށް ދަތުރުވެރިއެކޭ، ތިމަންނަކީ ދަތުރުވެރިއެކޭ، އެމަ ހޮޓަލު ތެރޭގައި ތިމަންނަ ނަމާދު ކުރާނީ. މިހާރު ދަތުރުވެރިޔަށް ﷲ ދެއްވާފައި ހުއްދައެއް އެއީ، އޭނައަކަށް ލާޒިމު ކަމެއް ނޫން އެއީކީ، ވާޖިބެއް ނޫން އެއީކީ އޭނައަކަށް ގަސްރުކޮށް ކުރުމެއް ނަމާދެއް، ޖަމްޢުކޮށް ކުރުމެއް. އެހެންވީމަ އޭނަ މޮޅު ސަވާބު ގިނައިން ލިބޭ ކޮޅަކަށް ނޫން އޭނަ ދުއްވައިގަންނަން ޖެހޭނީ. އެހެންވީމަ ޙަރަމްފުޅުގަ ނަމާދު ކުރުން އެންމެ އައުލާކަން ބޮޑީ. އެތާ ތިބޭއިރުގަ، ޤާއިމްވެ ތިބޭއިރުގަ، ޙަރަމްފުޅުގަ ޖަމާޢަތުގަ ނަމާދު ކުރުން އައުލާކަން ބޮޑީ. ދެން އަންހެނުންނަށް އެކަނބަލުންނަށް ހޮޓަލުގަ ނަމާދު ކުރީމާ ހަމަ އެ ސަވާބު ލިބޭނެ. 100,000 ނަމާދުގެ ސަވާބު. މާނައަކީ ހޮޓާ ޙަރަމުގެ ތެރޭގަ، ޙަރަމުގެ އިމުގެ ތެރޭގަ ހުރެއްޖެ ކަމުގަ ވާނަމަ އެ ސަވާބު ލިބޭނެ. އެއީ ލުޔެއް ދެއްތޯ އަންހެނުންނަށް ދެއްވާފަ؟ އަންހެނުންނަށް ދެން ކޮންމެ ގޮތެއް ވެސް ގޭގަ ނަމާދު ކުރުންތާ މޮޅު އިތުރުވެގެން. އާދެ. އެމަ އެމީހުންނަށް އެތަން އެބައިން ހަމަ މައްކާގަ ވެސް. އާދެ، އާދެ. އެމީހުންނަށް ޙަރަމުގެ ތެރޭ، މިހާރު ޙަރަމުގެ އިން އެ އިންނަނީ ފާހަގަކޮށްފަ ދޯ. އާދެ. މިހާރު ޙަރަމްފުޅޭ އަހަރެމެން މި ކިޔަނީ ހަމައެކަނި މިސްކިތަކަށް ނޫން. އެ މިސްކިތަކަށް ނޫން އަހަރެމެން މި ކިޔަނީ ޙަރަމެކޭ. މިހާރު މައްކާގެ ޙަރަމް އިންނާނެ އެ ފަރުބަދަތަކުން ފެށިގެން ފާހަގަ ކުރެވިފަ އިންނާނެ. އެހެންވީމަ އެ ޙަރަމުގެ ތެރޭގަ ހުންނަ ކޮންމެ ހޮޓަލެއްގަ ކުރާ ނަމާދަކަށް އަންހެނުންނަށް ލިބޭނެ އެ ސަވާބު. އާދެ. އެ 100,000 ނަމާދުގެ ސަވާބު. ދެން ސުވާލަކީ، އެ ޙަރަމުގެ އިމުގެ ތެރޭގަ ހުންނަ ހޮޓަލެއްގަ ފިރިހެނަކު އެކަނި ނަމާދުކޮށް، ޙަރަމްފުޅަށް ނުގޮސް ނަމާދު ކުރީމަ 100,000 ނަމާދުގެ ސަވާބު ލިބޭނެތޯ؟ ނުލިބޭނެ. އެމީހުންނަކަށް ނުލިބޭނެ. އާދެ. އެމީހުންނަށް ލިބޭނެ ހަމަ ޖަމާޢަތުގަ ބައިވެރިވީމަ. ޙަރަމްފުޅަށް ގޮސް ޖަމާޢަތުގަ ބައިވެރިވީމަ. މަންމަޔާ ބައްޕަ ނިޔާވުމަށްފަހު މައިންބަފައިންގެ މުދާ ނުބަހާ، އެ ވަކި ބަޔަކު ބޭނުން ކުރުމަކީ އެއީ ކޮންކަހަލަ ކަމެއްކަން ތަފްސީލު ކޮށްދެއްވާނަންތޯ؟ މިހާރު މަންމަޔާ ބައްޕަޔާ މަރުވުމަށްފަހުގަ، އެމީހުންގެ މުދާ ދެން ހެރި މިހާރު ވާރުތަވެރިންނަށް އައިއްސަތާ އެހެރީ. އެމީހުންގެ ބައެއް ހައްގުތައް ހުންނާނެ. މިސާލަކަށް ދަރަންޏެއް އޮވެއްޖެ ކަމުގަ ވާނަމަ އެ ދަރަނި އަދާކުރުމާ، އެމީހުން ކައްފާރާއެއް ދޭން އޮތްކަމުގަ ވާނަމަ އެ ކައްފާރާ ދިނުމާ، އެ ބާވަތުގެ ކަންތައްތައް އެ މުދަލުން ކޮށް ނިމުމަށްފަހުގަ ދެން ހުންނާނީ ވާރުތަވެރިންނަށް އެ މުދާ. ދެން މިހާރު ވާރުތަވެރިންނަށް ކަނޑައެޅިގެންވާ މިންވަރު އޮތީ ޤުރުއާނުގަ ﷲ ބަޔާން ކޮށްދެއްވާފަ، އެ ގޮތަށް ބަހަން އަންގަވާފަ އޮތީ. ދެން މިހާރު އިތާނގަ ސުވާލު ކޮށްފަ ތި އޮތީ ވަކި ބަޔަކު ބޭނުން ކުރަން އެ މީހުން އަނެއްބައި މީހުން ވަކި ރުހެގެން ތިބީ ކީއްވެގެން؟ ވަކި ބަޔަކު ބޭނުން ކުރަން އެމީހުން ދީގެން ތިބީމަތާ އެމީހުންނަށް ބޭނުން ކުރެވޭނީ. މިހާރު އެމީހުންނަށް ވެސް އެބައޮތްތާ އެ މައްސަލަ ހުށަހަޅަން އަވަހަށް ކޯޓު މެދުވެރިކޮށް މިހާރު މި ބެހެނީ ކޮންމެ ގޮތެއް ވިޔަސް. މުދާ މި ބަހަނީ ކޯޓު މެދުވެރިކޮށް. އެމީހުން ކީއްވެ ކޯޓަށް ނުދާންވީ މުދާ ބަހަން އެކަން އިސްނަގައިގެން؟ އެމީހުން ހަމަ ބަލަހައްޓައިގެން ތިބެންވީ ބަޔަކު ކާން ދޫކޮށްލައިގެން. އެހެންމަ އެމީހުން ރުހިގެން އެ ތިބީ. އެހެންމަ ރުހިގެން އެ ތިބީ ވަކި ބަޔަކު ކާން. އެހެންމަ އެމީހުން އަވަހަށް ބަހަން ބޭނުމޭ، އެމީހުން ވެސް އަވަހަށް ގޮސް އެދޭ ކޯޓަށް މުދާ ބަހަން، މައިންބަފައިންގެ މުދާ ބަހަން. އެހެންވީމަ އެކަން އޭރަށް އޮންނާނީ ނިމިފަ. ޝޭޚް، މިހާރު މި ސުވާލުގަ މިއޮތީ، ނިޞާބު ހަމަވެ، އަހަރު ހަމަވެ، ފަރުވާ ކުޑަ ކުރުމުގެ ސަބަބުން ޒަކާތް ދައްކަންޖެހޭ ތާރީޚު ފަހަނަ އަޅާ ހިނގައްޖެ ނަމަ، އެމީހަކު ފާފަވެރި ވާނެތޯ؟ މިސާލަކަށް، ޒަކާތް ދެއްކުން އެއްމަސް ދުވަސް ލަސްވެއްޖެ ނަމަ، ފާފަވެރި ވާނެތޯ؟ މި ހާލަތުގަ ތައުބާވާން ޖެހޭނެތޯ؟ އަދި މި ހާލަތުގަ ދައްކަންޖެހޭ ޒަކާތުގެ މިންވަރަށްވުރެ އިތުރަށް ނެރުން އެއީ ރަނގަޅު ގޮތެއްތޯ؟ އާދެ، މިހާރު ފާފަވެރިވާނީ އޭގެ އެއް އަހަރު އަނެއްކާ ވީމަ. އެއް އަހަރު ވީމާ ފާފަވެރިވާނީ، އޭގެ އަދި އެއްމަސް ދުވަސް ދިޔައަކަސް ފާފަވެރިއެއް ނުވާނެ އޭނާއެއް. ހަމަ އެއްމަސް ފަހުން ވެސް އޭނާ ނެރެވޭނެ ޒަކާތް. އެއީ މައްސަލައެއް ނޫން އެއީކީއެއް. ދެން އޭނާގެ އުޒުރުތައް ވެސް ހުންނާނެ. އެހެންވީމާ އެ އަދި އެ ޒަކާތް ދައްކަން ޖެހޭ ސީދާ މުއްދަތަށް ނުދެއްކުނަސް އެއީ މައްސަލައެއް ނޫން އެއީކީއެއް. އެ ކުރިން ވެސް ދެއްކިދާނެ. އެ މާނަޔަކީ އަހަރު ހަމަވުމުގެ ދުވަސްކޮޅެއް ކުރިން ވެސް ދެއްކިދާނެ އޭނާ ޒަކާތް. އަދި ތަންކޮޅެއް ލަސް ވެސް ކޮށްލެވިދާނެ ދިމާވާ އުޒުރަކާ ހުރެ. އެކަމަކު އެއް އަހަރު ވެއްޖިއްޔާ، އަނެއްކާ އެއް އަހަރު ވެއްޖިއްޔާ އޭނާ ފާފަވެރިވާނެ. ދެން ޖެހޭނެ ތައުބާވެފަ ދެ އަހަރުގެ ޒަކާތް ނެރެން ޖެހޭނެ އޭނާ އޭރަށް. ދެ އަހަރުގެ ޒަކާތް ނެރުނީމަ އޭނާ ސަލާމަތްވާނީ އޭރަށް. އެއް އަހަރު ވީމާ. އެއް އަހަރު ވުމަށްފަހު. އެއް އަހަރު ނުވަނީހެން އޭނާ ފާފަވެރިއެއް ނުވާނެ. އެއް އަހަރު ނުވަނީހެން އޭނާ ފާފަވެރިއެއް ނުވާނެ. އެއް އަހަރު ވީމާ ފާފަވެރިވާނީ. އޭގެ މުއްދަތު ނިމޭނީ އެއް އަހަރަށް. އެއް އަހަރު ވީމާ ދެން އަނެއްކާ ޒަކާތް ނެރެން އޮތީ އަނެއްކާ ޖެހިފަ. އެހެންމަ އޭރަށް އޭނީ އެ މުއްދަތާ ހަމައަށް އޭނީ. ދެން އޭނާ އައުލާކަން ބޮޑުވެގެންވާ ގޮތް އެއީ އެ ހަމަ އެ މުއްދަތަށް އޭނާ ނެރެވެން އޮވެއްޖިއްޔާ ނެރުން. އުޒުރެއް ނެތި އަވަހަށް ނެރުން. އެ މަރުވެސް ވެދާނެ. މަރުވެއްޖިއްޔާ ކޮންމެ ގޮތެއް ވިޔަސް އޭނާ ނުބުނެ އޮވެއްޖެ ކަންނޭނގެ އޭނާ ޒަކާތް ނުނެރޭ ކަމެއް. އެ ވެއްޖެ އޮތީ ފާފަވެރިވެފަ. އޭރުން ކިހިނެއް ހަދާނީ؟ މިހާރު އޭނާ ޒަކާތް ނުނެރެ އޮވެއްޖިއްޔާ އޭނާ ބަލި އެނދަށް އަރައިފިއްޔާ އޭނާ ޖެހޭނެ ވަޞިއްޔަތް ކުރާން. ދިރިތިބި މީހުން ކައިރި ބުނަން ޖެހޭނެ އޭނާގެ މުދަލުން ތިމަންނަ ޒަކާތް ނުނެރޭ މިއޮތީ، ޒަކާތް ނެރެދޭށޭ. އޭރަކަށް އޭނާ ފާފަވެރިއެއް ނުވާނެ މަރުވެގެން ދިޔައަކަސް. އެކަމަކު މިސާލަކަށް އެ ގިނަ ފަހަރަކަށް ހަނދާނެއް ވެސް ނުހުރޭ މީހަކު ކައިރި ބުނާކަށް ވެސް. އެހެންނު؟ އެގޮތަށް މަރުވެސް ވެގެން ހިނގައިދާނެ. އެހެންވީމަ އޭރަށް މައްސަލަ ޖެހޭނެ ހަމަ އަވަހަށް ނެރުން ބުއްދިވެރި. ލަސްނުކޮށް. މި ސުވާލު މި އިނގިރޭސި ބަހުން މިއޮތީ ކުރައްވާ އިނގޭތޯ؟ މި ސުވާލު ދެން އަޅުގަނޑު ތަރުޖަމާއެއް ކިޔާލަދޭނަން. މި ސުވާލުގަ މިއޮތީ މި ޅަ ޖީލް، އަޅުގަނޑުމެން މި ޒުވާން ޖީލުގެ ބައެއް މީހުން ކީއްވެގެން ހެއްޔޭ އިސްލާމް ދީނުގެ މި ޖިހާދާ ބެހޭ ގޮތުން މި މައުޟޫގަ އެހާ ބޮޑަށް މި އަނެއް މި އެމީހުން ހަމަމަގުން ކައްސާލައިގެން މި ދަނީ. ތިމަންނަ ބޭނުންވެޔޭ އަސްލު ހަގީގަތުގަ މި އެނގެން މި އިސްލާމް ދީނުގަ ހުއްދަ ކަމެއްތޯ މި އެހެން ތަނަކަށް ނުވަތަ އެހެން ދައުލަތަށް، އެ ވާހަކަ ހިނގަމުން ދާ ގައުމެއްގެ ތެރެއަށް ދިޔުން، ޖިހާދުގެ ނަމުގަ ދިޔުން އެގޮތަށް ހުއްދަ ވާނެތޯ؟ އެއީ މީގެ ސުވާލަކީ އަސްލު ހަގީގަތުގަ. ޖިހާދާ ބެހޭގޮތުން މި އިތުރަށް އަދި ސާފުކުރަން ބޭނުން. ޖިހާދަކީ އެއީ ބޮޑު އަޅުކަމެއް އެއީ ދީނުގަ. ދީނުގެ ބައެއް އެއީ، ދީނުގެ އަޅުކަމެއް އެއީ، މާތް ކުރައްވާފަ އަޅުކަމެއް. އެ ކަމުގެ އަޖުރާ ސަވާބު އެތައް ދަރަޖައަކަށް އުފުލިގެންވާ ކަމެއް ޖިހާދަކީ. ޖިހާދުގެ ޙުކުމްތައް އެބަހަރި، އެއީ އެއްރެއަކުން ދެރެއަކުން ބަޔާން ކުރެވޭނެ ކަންތައްތަކެއް ނޫން، އެއީ ޖިހާދުގެ ޙުކުމްތަކެއް. ދެން މިސާލަކަށް ތިތާނގަ ހަމައެކަނި ސުވާލަކީ އެއީ މިސާލަކަށް އެހެން ދައުލަތްތަކަށް ޖިހާދަށް ދިޔުމުގެ ޙުކުމާ ބެހޭ ގޮތުން. މިހާރު އެ ޖިހާދަކީ އެއީ ޙައްޤު ޖިހާދުތޯ ބަލަން ޖެހޭނެ އަޅުގަނޑުމެން. ދިރާސާ ކޮށްފަ އެކަން މަން އަޅުގަނޑުމެން އިސްވާން ޖެހޭނީ. މިހާރު އެ ތަނެއްގަ ހަމަ ޖިހާދެކޭ ކިޔާފަ މިސާލަކަށް ހަމަ އަޑު އުފުލާލި ކަމުގަ ވިޔަކަސް އަޅުގަނޑުމެން ދުއްވާގަންނާކަށް ނުޖެހޭ އަދި. އެ އަޅުގަނޑުމެން ތަހުގީގުކޮށް ބަލަން ޖެހޭ އެތަނުގެ އޮތީ ހަމަ ޙައްޤު ޖިހާދުތޯ. ޙައްޤު ޖިހާދު އަނެއްކާ ދެން އަޅުގަނޑުމެން އަމިއްލަ ރައުޔަކަށް އެކަންތައްތަކެއް ނުވެސް ނިންމޭނެތާ. އާދެ. އެ ކަންތައްތައް ބަލަން ޖެހޭނީ އެ ކަންތައްތަކުގެ އަހުލުވެރިންނާ ވާހަކަ ދައްކައިގެން، އެމީހުންނާ ސުވާލު ކޮށްގެން މިވެނި ތަނެއްގަ މި ހިނގަމުންދަނީ ކޮންކަހަލަ ޖިހާދެއްތޯ ނުވަތަ ހަނގުރާމައެއްތޯ ނުވަތަ ކޮންކަހަލަ ކަމެއްތޯ. އެ ކަމާ ގުޅުންހުރި މީހުންނާ ވާހަކަ ދައްކައި، ޢިލްމުވެރިންނާ ވާހަކަ ދައްކައިގެން، އެ އޮޅުން ފިލުވައިގެން އެ ޙައްޤު ޖިހާދުތޯ ބަލައިފަ ނޫނީ އެކަ ގޮސްގެން ނުވާނެ. އެހެންމާ ޙައްޤު ޖިހާދުކަން އެނގެއްޖިއްޔާ މައްސަލައެއް ނެތް ދިޔުމެއް. ޙައްޤު ޖިހާދުކަން އެނގެއްޖިއްޔާ މައްސަލައެއް ނޫން ދިޔުމެއް. އެކަމަކު ޙައްޤު ޖިހާދުކަން ނޭނގި ދިރާސާއެއް ނުކޮށް ގޮސްގެން ނުވާނެ. ކީރިތި ޤުރުއާން ކިޔަވާއިރު ކަނުލާ އެހުމަށް އޮވޭ. ކަނުލާ އެހުމަށް އޮވޭ. ނަމާދުގަ މައުމޫމުން ސޫރަތުލް ފާތިޙާ ކިޔަވާނީ ކޮން އިރަކުތޯ؟ އިމާމާޔާ އެކުތޯ؟ އެކު ނޫނީ އިމާމާގެ ފަހުގަތޯ؟ ބައެއް އިމާމުން ވަގުތު ނުދޭތީ ވެގެން އެ ބޭފުޅާ މި ފާހަގަކޮށްލާފަ މި ސުވާލު މި ކުރަނީ. އާދެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ސޫރަތުލް ފާތިޙާޔާ ބެހޭ ގޮތުން އޮތީ ޙަދީޘްތައް ކުރައްވާފަ، لا صلاة لمن لم يقرأ بفاتحة الكتاب. ނަމާދެއް ނެތޭ ސޫރަތުލް ފާތިޙާ ނުކިޔަވައިފި މީހަކަށް. އެމަ ސޫރަތުލް ފާތިޙާ އެއީ ނަމާދުގެ ރުކުންތަކުގެ ތެރެއިން ރުކުނެއް. ސޫރަތުލް ފާތިޙާ ކޮންމެހެން ވެސް ކިޔަވަން ޖެހޭ، އިމާމަކު ކަމުގަ ވިޔަސް، މައުމޫމަކު ކަމުގަ ވިޔަސް، ސޫރަތުލް ފާތިޙާ ކިޔަވަން ޖެހޭނެ ކޮންމެހެން ވެސް. ދެން ބާރަށް ކިޔެވޭ ނަމާދުތަކުގަ އިމާމް މީހާގެ ފަހަތުން ކިޔަވާ އިރުގަ ސޫރަތުލް ފާތިޙާ ކިޔަވާނެ ވަގުތަކާ ބެހޭ ގޮތުން. މިހާރު އެއީ އެއްވެސް ދަލީލަކުން ފެންނާކަށް ނެތް ވަކި ވަގުތެއް އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވާފަ އޮއްވައެއް. އެއްވެސް ދަލީލެއް ނެތް. މިވެނި ވަގުތަކު ކިޔާށޭ ތިޔަބައިމީހުން ސޫރަތުލް ފާތިޙާ. އެއްދުވަހަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޤުރުއާން އެކަލޭގެފާނަށް އޮޅިވަޑައިގަތީ ނަމާދުގަ. އޮޅިވަޑައިގަތީ ދެން އެއްގޮތަކަށް ކުރިޔަކަށް ނުދިޔަ. ދެން ނަމާދުކޮށް އަވަދިވެވަޑައިގެން ކަލޭގެފާނު އަޞްޙާބު ބޭކަލުންނާ ދިމާ ކުރިމަތިލައްވާފަ ޙަދީޘްފުޅު ކުރައްވަނީ، لعلكم تقرؤون خلف إمامكم. ތިޔަބައިމީހުން ފަހަރެއްގަ އިމާމް މީހާ ފަހަތުން ކިޔެވީ ކަމުގަ ވެދާނެ. އެހިނދު އަޞްޙާބު ބޭކަލުން ދަންނަވަނީ އާދޭހޭ އަހަރެމެން ކިޔަވައިފީމޯ ކަލޭގެފާނުގެ ފަހަތްޕުޅުން. ދެން ތިމަން ކަލޭގެފާނު ވެސް އެބަ ހިތްޕުޅަށް އަރައޭ ތިމަން ކަލޭގެފާނަށް މި ޤުރުއާން މި އޮޅެނީ ކީއްވެގެންތޯ؟ ތިމަން ކަލޭގެފާނު މައްޗަށް ބާވާލެވުނީ މި ޤުރުއާން. މި އޮޅެނީ ކީއްވެގެންތޯ ޤުރުއާން؟ ދެން ޙަދީޘްފުޅު ކުރަނީ، لا تفعلوا إلا بفاتحة الكتاب. ތިޔަބައިމީހުން ގޮތަށް ކަންތައް ނުކުރާށޭ ސޫރަތުލް ފާތިޙާ ފިޔަވާ. ސޫރަތުލް ފާތިޙާ ފިޔަވާ އެކަންތައް އެގޮތަށް ނުކުރާށޭ. މިހާރު މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް މި އެނގެނީ ސޫރަތުލް ފާތިޙާ އިމާމް މީހާގެ ފަހަތުން ކިޔެވިދާނެ ކަމަށް. ދެން ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވަނީ، إذا قرئ القرآن فاستمعوا له وأنصتوا لعلكم ترحمون. ޤުރުއާން ކިޔެވޭ ހިނދުގަ މި އާޔަތް އަނެއްކާ ބާވާލެވުނީ ވެސް ބޮޑަށް ނަމާދާ ބެހޭ ގޮތުން. ނަމާދުގަ ޤުރުއާން ކިޔެވޭ ހިނދުގަ ތިޔަބައިމީހުން ކަނުލާ އަޑުއަހަން ތިބޭށޭ. އަދި ހަނު ތިބޭށޭ. އެއީ ތިޔަބައިމީހުންނަށް ރަޙްމަތް ލިބުމަށްޓަކައި. މިހާރު މި އާޔަތް މިއޮތީ ތަފްސީރު ޢިލްމުވެރިން ވިދާޅުވަނީ ނަމާދުގަ ކިޔެވުމާ ބެހޭ ގޮތުން އާޔަތް އެ އިނީ ވެސް. މާނައަކީ ނަމާދުގަ އިމާމް މީހާ ޤުރުއާން ކިޔަވާއިރުގަ ތިޔަބައިމީހުން ކަނުލާ އަޑުއަހަން ތިބޭށޭ. އަދި ހަނު ތިބޭށޭ. މިހާރު މި ނަމާދުގަ އިމާމް މީހާ ކިޔަވާއިރުގަ ކަނުލާ އަޑުއަހަން އޮތީ އަންގަވާފަ. ހަނު ތިބެން އަންގަވާފަ އޮތީ. ދެން މި ޙަދީޘްގަ އެނީ އިސްތިސްނާ ކުރައްވާ ސޫރަތުލް ފާތިޙާ. އެމަ ޙަދީޘްގަ އިސްތިސްނާ ކުރައްވާނެ ސޫރަތުލް ފާތިޙާ އެންވީމަ އިމާމް މީހާގެ ފަހަތުން ކިޔެވޭނެ. ދެން ސޫރަތުލް ފާތިޙާ ފިޔަވާ އެހެން ސޫރަތެއް ކިޔަވައިގެން ނުވާނެ އިމާމް މީހާގެ ފަހަތަކުން. މި އާޔަތާ އެއްގޮތަށް އަޑުއަހަން ތިބޭނީ ކަނުލާ. އެހެންމަ ސޫރަތުލް ފާތިޙާ ދެން ކިޔެވުން މި އާޔަތާ ޙަދީޘާ އެއްކޮށްލީމާ އަޅުގަނޑުމެންނަށް މި ދޭހަވަނީ އިމާމް މީހާޔާ އެއްކޮށް ސޫރަތުލް ފާތިޙާ ކިޔެވުން އެންމެ ރަނގަޅު ކަމަށް. އިމާމް މީހާއަށްވުރެ އިސްނުވާ ގޮތަށް. އިމާމް މީހާއަށްވުރެ އިސްނުވާ ގޮތަށް އިމާމް މީހާޔާ އެއްކޮށް ކިޔެވުން. އެއީ ކީއްވެ؟ އެއީ މިސާލަކަށް އިމާމް މީހާ ސޫރަތުލް ފާތިޙާ ކިޔަވާ ނިމުނީމާ އަޅުގަނޑުމެން ސޫރަތުލް ފާތިޙާ ކިޔަވަން ތިބެއްޖެ ކަމުގަ ވާ ނަމަ، އިމާމް މީހާ އެ ޤުރުއާނުން ކިޔަވާ ބަޔާ ފުށުއަރާނެ. އަހަރެމެން ކިޔަވާ ސޫރަތުލް ފާތިޙާއިން އެއްބައި އަރާނެ، އިމާމް މީހާ އެ ސޫރަތުލް ފާތިޙާއަށް ފަހުގަ އެ ކިޔަވާ ޤުރުއާނުގެ ބަޔަކަށް އަރާނެ. އެ ބަޔާ ބެހޭ ގޮތުން އޭނި އާޔަތުގަ ތިޔަބައިމީހުން ކަނުލާ އަޑުއަހާށޭ އަދި ހަނު ތިބޭށޭ. ކަނުލާ އަޑުއަހާށޭ އަދި ހަނު ތިބޭށޭ. އެއްޗެއް ނުކިޔާ ތިބޭށޭ. އެހެންވީމަ އެއަށް ފުށުއަރާ އެބަ އަހަރެމެން ސޫރަތުލް ފާތިޙާ އިމާމް މީހާ ކިޔަވާ ނިމުމަށްފަހުގަ އަހަރެމެން ސޫރަތުލް ފާތިޙާ ކިޔަން މަޑުކޮށްފިއްޔާ، އެ އާޔަތާ ފުށުއަރާ އެބަ. ކަނުލާ އަޑު އެއްތޯ؟ އެ ކަނުލާ އަޑު ނޭހޭ، ހަނަކު ނުތިބެވޭ އޭރަކަށް. ދެން މިހާރު ޙަދީޘުން އަހަރެމެން ހަމަ ޞަރީޙަކޮށް އެނގެން އޮތީ އިމާމް މީހާޔާ އެއްކޮށް އަހަރެމެން ސޫރަތުލް ފާތިޙާ ކިޔެވިދާނެ ކަން. އެއީ ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ، لا تفعلوا إلا بفاتحة الكتاب، ތިޔަބައިމީހުން އެގޮތަށް ސޫރަތް އިމާމް މީހާ އެއްކޮށް ނުކިޔަވާށޭ، އެހެންނަމަވެސް ފާތިޙާ މައްސަލައެއް ނެތޭ ކިޔެވިޔަސް. އިސްތިސްނާ ކުރައްވާ. ފާތިޙާ އިސްތިސްނާ ކުރައްވާ. އެހެންވީމަ ސޫރަތުލް ފާތިޙާ އިމާމް މީހާޔާ އެއްކޮށް، އިމާމް މީހާއަށްވުރެ އިސްނުވާ ގޮތަށް ކިޔެވުން އެއީ އެންމެ ރަނގަޅު ގޮތް ކަމުގަ އަޅުގަނޑު ދެކެނީ. والله أعلم. ދެން އިމާމް މީހާ މި ބައެއްފަހަރަށް މި އިމާމު ސީދާ އެއްކަލަ ސޫރަތުލް ފާތިޙާ ކިޔުމަށް ވަގުތު ދިނުމުގެ މަޤްޞަދުގަ ނުވަތަ ނިޔަތުގަ އެބަ މި އެ ވަގުތު ދޭ. ދޭ. އެހެންވީމަ އެ ވަގުތު ދިނުމަކީ އެއީ މި މައްސަލައެއްތޯ؟ ދިނުން އޭގެ ޒާތުގަ. މިހާރު ﷲ ގެ ނަބިއްޔާގެ އަރިހުން ސާބިތުވެފައެއް ނެތް އެކަލޭގެފާނު ވަގުތު ދެއްވި ކަމަކަށް ސޫރަތުލް ފާތިޙާ ކިޔާކަށް މައުމޫމު. މައުމޫމުން ސޫރަތުލް ފާތިޙާ ކިޔަން ވަގުތު އެކަލޭގެފާނު ދެއްވި ކަމަކަށް ނެތް ސާބިތުވާކަން. އެހެންވީމަ އެކަލޭގެފާނުގެ އަރިހުން ސާބިތު ނުވާ ކަމެއް އަހަރެމެން ނަމާދުގަ ކޮށްގެން ނުވާނެ. ކޮށްގެން ނުވާނެ. އެހެންވީމަ ނަމާދަކީ ތައުޤީފީ އަޅުކަމެއް. ތައުޤީފީ އަޅުކަމެކޭ މި ބުނެވެނީ އިތުރު ބަދަލެއް އަހަރެމެންނަށް ނުގެނެވޭނެ އަޅުކަންތަކަށް. ހަމަ އެ އޮތްގޮތަށް އަހަރެމެން އެ ކަންތައް ކުރަން ޖެހޭ އަޅުކަންތަކަށް މި ކިޔަނީ ތައުޤީފީ އަޅުކަމެއް. އެހެންވީމަ ﷲ ގެ ނަބިއްޔާގެ އަރިހުން ސާބިތު ނުވާ ކަމެއް ދެން ކީއްކުރަން އަހަރެމެން ކުރަން؟ އެހެންވީމަ އެ ދެމެދަކަށް ވަގުތެއް ދެއްވި ކަމަށް ސާބިތުވާކަށް ނެތް. ދެން އެހެންވީމަ އެ ދެމެދަށް ކޮންމެހެން ވަގުތު ދިނުމެއް ނެތް މައުމޫމުން ސޫރަތުލް ފާތިޙާ ކިޔާށޭ ކިޔާފައި. ހަމަ ސޫރަތުލް ފާތިޙާ ނިމުނީމަ ހަމަ އަނެއް ސޫރަތް ފެށީމަ ނިމުނީ. އެ ދެ ސޫރަތް ނުގުޅޭ ގޮތަށް. ދެ ސޫރަތް ނުގުޅޭ ގޮތަށް ފެށީމަ ނިމުނީ. އެ ދެމެދަށް މައުމޫމުން ސޫރަތުލް ފާތިޙާ ކިޔަން ވަގުތު ދެއްވި ކަމަކަށް އެއްވެސް ދަލީލަކުން ފެންނާކަށް ނެތް. އެހެންވީމަ ދަލީލަކުން ސާބިތުނުވާ ކަމެއް އަހަރެމެން ނަމާދުގެ ތެރެއަށް ވެއްދުން އެއީ ރަނގަޅު ކަމެއް ނޫން އެއީކީ. އަޅުގަނޑު މި މަސައްކަތް ކުރަމުން ދަނީ މިރޭގެ މި އެޕިސޯޑް 10 ގަޑި 45އަކަށް ނިންމާލުމަށްޓަކާ. ވަގުތުކޮޅެއް އޮތުމާއެކު އަދިވެސް ހަމަ ކުރިޔަށް ހުރި ސުވާލުތަކަށް ޖެހިލާނަން. ވަކި ގޮތަކަށް ކަންކޮށްފި ނަމަ، ތީ ތިމަންނަގެ އަނތްބެއް ނޫނޭ ބުނެފަ އޮއްވާ، އެކަމެއް ކޮށްފި ނަމަ، ވަރިވާނެތޯ؟ ދެން ކަންތައް ކުރަންޖެހޭ ގޮތަކީ ކޮބައިތޯ؟ އަދި މިހާރު އޭނަ އެ ބުނީ ވަކި ގޮތަކަށް މިވެނި ކަމެއް ކަލޭ ކޮށްފިއްޔާ، ކަލެއަކީ ތިމަންނަގެ އަނތްބެއް ނޫނޭ. ވަރިކޮށްފައެކޭ ނުބުނޭ އޭނައެއް. އޭނަ އެ ބުނީ އަނތްބެއް ނޫނޭ. އެހެންމަ އޭގެ ބަލަން ޖެހޭނީ އޭނަގެ ނިޔަތަށް. ފިރިމީހާގެ ނިޔަތަށް ބަލަން ޖެހޭނީ. ފިރިމީހާގެ ނިޔަތުގަ އެއީ ވަރިކުރުން ކަމުގަ އޮވެއްޖިއްޔާ ވަރިވާނެ އެކަން އޭނަ ކޮށްފިއްޔާ، އަނބިމީހާ އެކަން ކޮށްފިއްޔާ. އެކަމަކު ވަރިކުރުން ނިޔަތުގަ ނެތްކަމުގަ ވަންޏަކާ ވަރިއެއް ނުވާނެ އެކަން ކުރިޔަސް. އެ ކީއްވެގެން؟ އެއީ ވަރީގެ އިބާރާތްތައް މި ދެ ބަޔަކަށް ޢިލްމުވެރިން ބައްސަވާފަ މި ހުންނަނީ. އެއީ ސީދާ ލަފްޒުތަކާ ނުސީދާ ލަފްޒުތައް. ސީދާ ލަފްޒުތައް މި ހުންނަނީ ހަމަ ސީދާ ވަރީގެ ލަފްޒު. މިސާލަކަށް އޭނާ ބުނީ މިވެނި ކަމެއް ކޮށްފިއްޔާ ކަލޭ ހުންނާނެ ވަރިވެފައޭ، ނުވަތަ މިވެނި ކަމެއް ކޮށްފިއްޔާ ކަލޭ ވަރިކޮށްފީމޭ ތިމަންނަ. އެކަން އޭނާ ކުރާ ހިސާބުން އޭނާ ވަރިވާނެ. އެ ވަރިހަމަ އޭނާ ނިޔަތުގަ ކޮންމެ އެއްޗެއް އޮތަސް. ވަރިކުރުން އޭނާ ޞަރީޙަކޮށް އޭނާ ބުނީ ވަރިވާނެ މިވެނި ކަމެއް ކޮށްފިއްޔާ. އެހެންމަ ހަމަ އެކަން ކުރުމާ އެކުގަ އަނބިމީހާ ވަރިވާނެ. ވަރީގެ ލަފްޒުން ބުނެފިއްޔާ. އެ ނިޔަތަކަށް ނުބެލެވޭނެ އޭރަކަށް. އެކަމަކު ވަރީގެ ލަފްޒު ނޫން ލަފްޒަކުން އޭނާ ވަރިކުރުމުގެ މާނަ އެކުލެވޭ ގޮތަށް އޭނާ އަނބިމީހާ ދިމަ ބުނެފި ކަމުގަ ވެއްޖިއްޔާ ބެލެވޭނީ އޭނާގެ ނިޔަތަށް. އޭނާގެ ނިޔަތުގަ ވަރިކުރުން އޮވެއްޖެ ކަމުގަ ވާނަމަ ވަރިވާނެ. ވަރިކުރުން ނެތްކަމުގަ ވާނަމަކަ ވަރިއެއް ނުވާނެ. އާދެ. އަޅުގަނޑުމެން ހަމަ މި ޕްރޮގްރާމް ކުރިއަށް ގެންދާއިރު ފާހަގަކުރެވޭ އަސްލު ހަގީގަތުގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން މި މުޖުތަމަޢުގަ މީހުން ކަންކަން އޮޅުންފިލުވަން ބޭނުންވާ ވަރު އަސްލު ހަގީގަތުގައި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އަސްލު އުފާވާ ކަމެއް. ހަގީގަތުގަ ވަރަށް ގިނަ ތަފާތު ސުވާލުތައް އަޅުގަނޑުމެންނަށް އެބަ ހުރި ހަމަ ލިބިފަ. ވަރަށް ގިނަ ސުވާލުތައް އަދިވެސް އިރާދަކުރެއްވިޔާ އެހެން އެޕިސޯޑުތަކުގަ އަޅުގަނޑުމެން ޝޭހު މެދުވެރިކޮށް މި ސުވާލުތަކަށް ޖަވާބު ދެމުން ގެންދާނަން. މިވަގުތު ދެން އަޅުގަނޑު މި ކޮށްލާ ސުވާލަކީ މި ބޭފުޅަކު ކުރައްވާ މިވަނީ، ފަރުޟު ނަމާދަށްފަހު އަތް އުފުލާ ދުޢާ ކުރުމަކީ މީ ބިދުޢައެއްތޯ؟ ފަރުޟު ފަސް ނަމާދަށް ފަހުގަ މި އޮންނަނީ ޒިކުރު ތަސްބީޙަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ފަރުޟު ފަސް ނަމާދުގެ ފަހުގަ ވިދާޅުވި ޒިކުރު ތަސްބީޙަ. އަހަރުމެން ދިވެހި މިކަން ޒިކުރު ތަސްބީޙަ. ޒިކުރު ތަސްބީޙަ އެކަލޭގެފާނު ވިދާޅުވެފަ ދެން އެކަލޭގެފާނު އިތުރު އެއްޗެއް ވިދާޅުވެފައެއް ނެތް. ދެން ދުޢާއަކީ ހުރިހާ ވަގުތަކަށް ހުޅުވާލެވިފައިވާ އަޅުކަމެއް އެއީ. އެމަ ނަމާދުގެ ފަހުން، ފަރުޟު ނަމާދުގެ ފަހުން ޒިކުރު ތަސްބީޙަ ކިޔާ ނިމުމަށް ފަހުގަ އޭނާ ބޭނުން ދުޢާއެއް އޭނާ ކުރަންވީ. އަތް އުފުލާގެން ކުރިޔަސް އަދި އަތް ނޫފުލާ ކުރި ކަމުގަ ވިޔަސް މައްސަލައެއް ނެތް. ބިދުޢައެއް ނޫން އެއީކީ. އެއީ ހަމަ ޒިކުރު ތަސްބީޙަ ކޮންމެ ނަމާދަކަށް ފަހު އެގޮތަށް ޢަމަލު ކުރި ކަމުގަ ކޮންމެ ނަމާދަކަށް ފަހުގަ ކުރި ކަމުގަ ވިޔަސް ޒިކުރު ތަސްބީޙަ ކިޔުމަށް ފަހުގަ އެކަން ކުރީމަ މައްސަލައެއް ނެތް. މިހާރު އޭގަ މައްސަލަ މި ޖެހެނީ ހަމަ ނަމާދު ނިމޭ ގޮތަށް ދެ އަތް އުފުލާ ދުޢާ ކުރަން ފެށީމަ. ޒިކުރު ތަސްބީޙަ ނުކިޔާ. މިހާރު ދުޢާ ކުރުމަކަށް ނެތް ވަކި ވަގުތެއް. އެކަމަކު މިހާރު ﷲގެ ނަބިޔާގެ އަރިހުން ސާބިތުނުވާ ކަމެއް އޭނާ އެ ކުރަނީ އެއީ ނަމާދު ހަމަ ނިމޭ ގޮތަށް ދުޢާ ކުރަން ފެށުން. މިހާރު ނަމާދު އެއްކޮށް ނިމުނު ކަމުގަ ބެލެވޭނީ ޒިކުރު ތަސްބީޙަ ކިޔާ ނިމުނީމަ. ދެން އޭނާ އޮތީ ނަމާދުން ނިމިފަ. ދެން އޭނާ ބޭނުން ދުޢާއެއް ކުރަންވީތާ އޭނާ ﷲއާ ދެމެދު އޮތީ އޭނާ ގުޅިފަ. ދެން ހަމަ އޭނާ ދުޢާ ކުރަން ފަށަންވީ ހަމަ. ކިތަންމެ އިރަކު އޭނާ 2 ގަޑި 3 ގަޑިއިރު އޭނާ ދުޢާ ކުރަން އިނަކަސް މައްސަލައެއް ނެތް، މީހަކަށް ނުވެސް ބޭވޭނެ. ނަމާދު ކޮށް ނިމިގެން ޒިކުރު ތަސްބީޙަ ކިޔާގެން އެ އޮތީ އޭރުން ނަމާދު ނިމިފަ. ނަމާދުގެ ހުރިހާ ކަމެއް އޭނަ ގޮއްސަ އޭރަށް. ދެން ނީންނާނެ ބިދުޢަޔަކަށް ވާނެ އިތުރު ގޮތެއް. މިހާރު ބިދުޢަޔަކަށް މި ވަނީ ހަމަ ނަމާދު ނިމޭ ގޮތަށް، ފަރުޟު ނަމާދު ނިމޭ ގޮތަށް އެބަ ފެނޭ ބައެއް މީހުން ދެ އަތް އުފުލާގެން ދުޢާ ކުރަން ފަށާތަން. އެމަ އެ ގޮތަށް ކަންތައް ކުރުން އެއީ ބިދުޢައެއް. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަންތައް ކުރެއްވި ގޮތެއް ނޫން އެއީކީ. ނަމާދު ކޮށް ހަމަ އަވަދިވާ ގޮތަށް ކަލޭގެފާނު ދުޢާއެއް ނުކުރައްވާ. އެހެންމަ އެގޮތަށް ދުޢާ ކުރުން އެއީ ބިދުޢައެއް. އެކަމަކު ނަމާދުކޮށް އަވަދިވެގެން ޒިކުރު ތަސްބީޙަ ކިޔާ ނިމިގެން ދެން އޭނާ އަތް އުފުލާގެން އަތް ނޫފުލާ ވިޔަކަސް ދުޢާ ކުރުން އެއީ ބިދުޢައެއް ނޫން. ޝޭޚް، މި ސުވާލާ ގުޅިގެން މި އަޅުގަނޑު ސުވާލެއް ކޮށްލާނެ. އެއީ މި ޖަމާޢީ ގޮތެއްގަތޯ، ޖަމާޢީ ގޮތެއްގަ ބައެއް ފަހަރަށް އެބަ މީހުން މިސާލަކަށް މި ބައެއް އެކި އެކި މަގާމުތަކުގެ އެބަ މި ދުޢާ ކުރޭ އެންމެން އެއްކޮށް މިސާލަކަށް މި ޖަމާޢަތުގަ މި ކުރޭ އެބަ ބައެއް ހާލަތްތަކުގަ ދުޢާތައް އެބަ ކުރޭ މިސާލަކަށް އެކި ކަންކަމާ ގުޅުވައިގެން. އެ ދުޢާއަކީ އަޅުކަމެއް ދެއްތޯ؟ އެހެންމަ މި އެގޮތަށް ޖަމާޢީ ގޮތެއްގަ ދުޢާ ކުރެވޭނެ ހާލަތްތަކަކީ ކޮބައިތޯ؟ އިސްލާމް ނުކުރެވޭނެ ހާލަތްތަކަކީ ކޮބައިތޯ؟ ކުރުން އެގޮތަށް ނުކުރެވޭ، އެކަލޭގެފާނު ސުންނަތުން ކުރެވޭނެ ހާލަތެއް ކަމަށް ނުފެންނަ ހާލަތެއްގަ މި މިސާލަކަށް ކުރުން އެ މައްސަލަ ކިހިނެއްތޯ އޮންނާނީ؟ އަދި މިހާރު ޖަމާޢަތުގަ ދުޢާ ކުރެވޭ ބައެއް ހާލަތްތައް އެބަހުރި އެކަލޭގެފާނު ކުރެއްވި ބައެއް ހާލަތްތައް. މިސާލަކަށް ޚުޠުބާގެ ތެރޭގަ. ޚުޠުބާގެ ތެރޭގަ އެކަލޭގެފާނު ދުޢާ ކުރެއްވީމަ އަޞްޙާބުބޭކަލުން އާމީން ވިދާޅުވެފަ އެބަހުރި. ދެން ހަމަ އެގޮތަށް ކަމެއް ދިމާވީމަ ގުނޫތު ވިދާޅުވުން. ގުނޫތުގަ އެގޮތަށް އަނެއް އިޖްތިމާޢީކޮށް ދުޢާ ކުރައްވާފަ އެބަހުރި. އެކަމަކު މިސާލަކަށް ނަމާދުކޮށް އަވަދިވެގެން އިޖްތިމާޢީކޮށް ދުޢާ ކުރުން އެއީ ސާބިތުވާ ކަންކަމެއް ނޫން އެއީކީ. ބައެއް ގައުމުތަކުގަ ކުރޭ، ބައެއް އިސްލާމީ ގައުމުތަކުގަ އެގޮތަށް ހަމަ މިސްކިތްތަކުގަ މީހުން އެދުނީމަ، މީހުން އެބަ އެދޭ ދޯ ތިމަންނަގެ މިވެނި މީހަކު ބަލިވެ އުޅެނީ، އޭނަ ދުޢާ ކޮށްލަ ދޭށޭ. އިމާމް މީހާ އެބަ ފަށާ ދުޢާ، ދެން ހަމަ ހުރިހާ މައުމޫމުން ވެސް އަތް ނަގައިގެން ތިބެގެން އިޖްތިމާޢީކޮށް އެބަ ކުރޭ. އަސްލު އެގޮތަށް އިޖްތިމާޢީކޮށް ދުޢާ ކުރުން ރަނގަޅެއް ނޫން. އެގޮތަށް އެ އިޖްތިމާޢީކޮށް ދުޢާ ކުރުން ބައެއް ޢިލްމުވެރިން ހަމަ ބިދުޢައެކޭ ވިދާޅުވެފަ އެބަހުރި. އެގޮތަށް އެދުނީމަ ވެސް ހަމަ ފަރުދީކޮށް ކުރަން ޖެހޭނެ ދުޢާ. ދުޢާއަކީ ފަރުދީކޮށް ކުރަން ޖެހޭ އެއްޗެއް އާންމު ގޮތެއްގަ. އޭގެ އަސްލު އާންމު ޙުކުމަކީ ފަރުދީކޮށް ކުރަން ޖެހޭ އެއްޗެއް ދުޢާއަކީ މީހަކު އަމިއްލައަށް. އެގޮތަށް މިސާލަކަށް މީހަކު އެދުނީ މީހަކު ކައިރީގަ ވަގުތު އެދިފިއްޔާ އޭނަ ކޮށްދޭން. ނުވަތަ އެންމެން ކައިރީ އެދިއްޖިއްޔާ އެ މީހަކު އަމިއްލައަށް އޭނަ ދުޢާ ކޮށްދިނީމަ ނިމުނީ ފަރުދީކޮށް. އެކަމަކު އިޖްތިމާޢީކޮށް އެކަކު ނަގާ ކީމާ އަނެއްބައި މީހުން އާމީން ކިޔާ ގޮތަށް، އެގޮތަށް އެއީ ސާބިތުވާ ކަންކަމެއް ނޫން. އެއީ ކިޔަން ހަމައެކަނި ބައެއް މަޤާމުތަކުގަ ނޫން. އެއީ މިސާލަކަށް ޚުޠުބާގަ އެކަލޭގެފާނު އެގޮތަށް އިޖްތިމާޢީކޮށް ދުޢާ ކުރައްވާފަ އެބަހުރި. ދެން ޤުނޫތުގަ. ދެން އެހެން އިތުރު މަޤާމުތަކެއް ނެތް ސާބިތުވާކަށް އިޖްތިމާޢީކޮށް ދުޢާ ކުރެއްވި ކަމަކަށް. ޝޭޚް، އަޅުގަނޑުމެންގެ ނިންމާލާ ވަގުތުވެސް ޖެހިފަ މިރޭ މި ވަނީ. ފުދޭވަރަކަށް ގިނަ ސުވާލުތަކެއް މިރޭ ކުރެވި ހިނގައްޖެ. އަދިވެސް ވަރަށް ގިނަ ސުވާލުތައް އެބަހުރި. އިންޝާﷲ ބައިވެރިންގެ ސުވާލުތަކަށް އަޅުގަނޑު މި އެޕިސޯޑްތަކުގަ ހަމަ މި ޖަވާބު ދެވެމުން ދާނެ. އެހެންމަ މިރޭ މި ހިސާބުން އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ނިންމާލާނީ. އަޅުގަނޑު އުއްމީދަކީ މި ޕްރޮގްރާމްގެ ޒަރީޢާއިން މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ބޭފުޅުންނަށް ވަރަށް ގިނަ ފައިދާތަކެއް ލިބިގެން ދިޔަ ޕްރޮގްރާމެއް ކަމުގަ މިރޭގެ މި ޕްރޮގްރާމް ވެސް ވެގެން ދިޔުން. وآخر دعوانا أن الحمد لله رب العالمين. آمين.